ទូលព្រះបង្គំខ្ញុំព្រះករុណាសូមក្រាបនមស្ការចំពោះប្រជុំ3នៃបត្រ័យសរណៈដោយសេចក្តីគោរពជ្រះថ្លាមួយលើសូមក្រាបនមស្ការព្រះមហាថេរៈគ្រប់មានប្រតិមនីខាងញាណសារោជាព្រះប្រធានពុទ្ធិកសមាគមប្រសង់ខ្មែរសហរដ្ឋអាមេរិកព្រះបញ្ញាបទីប៉ោប៉ាសុផលព្រះអនុប្រធានទី1នៃពុទ្ធិកប្រសង់ខ្មែរសហរដ្ឋអាមេរិកព្រះពុទ្ធញ្ញាណហេងសិទ្ធុងក៏ដូចជាព្រះកតិសោភនោប្រាសរណ្ឋណាជាប្រធានកិត្តិយសព្រះមហាថេរៈគ្រប់ព្រះអង្គដោយសេចក្តីគោរពកោតក្រែងនិងសូមក្រាបនមស្ការចំពោះព្រះមហាថេរៈទូទាំងពិភពលោកដោយសេចក្តីរាប់អានក៏ដូចជាចម្រើនពរដល់ញាតិញោមសាធុសប្បុរសស្រីប្រុសពីគ្រប់មជ្ឈដ្ឋានដែលតែងតែបានតាមដាននៅកម្មវិធីផ្សេងផ្សេងនៃពិភពពុទ្ធិកសមាគមប្រសង់ខ្មែរសហរដ្ឋអាមេរិកជារៀងរាល់ថ្ងៃនៅក្នុងនោះមានកម្មវិធីមួយជាកម្មវិធីជួបជាមួយនឹងមិត្តសាសនានេះដែលទទួលបានការសម្របសម្រួលពីខ្ញុំបកណាថ្មភាពសត្ថមនីសុំបញ្ញាហើយមានការផ្សាយរៀងរាល់ព្រឹកណាគឺវេលាម៉ោង7ណាដល់ម៉ោង5:03កន្លះព្រឹកម៉ោងនៅរដ្ឋមនីសតតែត្រូវគ្នានឹងម៉ោង8ដល់ម៉ោងកន្លះព្រឹកម៉ោងនៅរដ្ឋរ៉ូតអៃឡង់ហើយត្រូវគ្នានឹងម៉ោងនៃប្រជាជាតិកម្ពុជាគឺម៉ោង5:03-5:09កន្លះយប់ម៉ោងនៅប្រជាជាតិកម្ពុជាប៉ុន្តែថ្ងៃនេះដោយសារនៅសហរដ្ឋអាមេរិកគឺយើងបានបដូរម៉ោងណាគឺយើងលើកដើរទៅលឿនជាងប្រជាជាតិកម្ពុជាមួយម៉ោងចឹងហើយឃើញថានៅខាងសហរដ្ឋអាមេរិកឯនេះណាគឺយើងបានកើនឡើងមួយម៉ោងនៅកម្ពុជាគឺมันមានការផ្លាស់ប្ដូរទេណាអញ្ចឹងគឺប្រកាសអាមចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសតែងតែបានជួបរៀងរាល់ថ្ងៃច័ន្ទថ្ងៃនេះគឺស្ថិតនៅក្នុងថ្ងៃច័ន្ទណាខែចែកឆ្នាំជូតោស័កពុទ្ធសករាជ2564ណាត្រូវនៅថ្ងៃទី15ខែមីនាឆ្នាំ2021ជាថ្ងៃមួយនៃការវិលត្រឡប់មកវិញនៃកម្មវិធីជួបជាមួយនឹងមិត្តសិស្សនិស្សិតខ្មែរហើយនៅក្នុងនោះប្រកាសនាមម្ចាស់ញាតិញោមសាធុសប្បុរសប្រុសណាគឺបានតែងតែបានជួបជាហោហែមកគឺជាមួយនឹងវេក្មិនកិត្តិយសរបស់យើងណាគឺព្រះបណ្ឌិតមហាថាសង្ឃថេរោហើយលោកគ្រូគឺជាបណ្ឌិតផ្នែកខាងវិទ្យាសាស្ត្រដែលមានស្រុកកំណើតនៅស្រុកពួកខេត្តសៀមរាបបច្ចុប្បន្នព្រះគ្រូបណ្ឌិតគឺគង់នៅវត្តណាឡោមណាអញ្ចឹងហើយប្រកាសនាមម្ចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសណាខ្ញុំប្រកាសណាក៏សូមមានតំណែងក៏ដូចជាជំរាបតំណែងដល់ប្រកាសនាមម្ចាស់ញាតិញោមផងដែរថាសម្រាប់ខាងដើមកម្មវិធីនេះគណៈពេលដែលអង្គខ្ញុំគណៈអាធិការភិបកំពុងតែបង្កើតនៅកិច្ចសន្ទនារវាងលោកគ្រូបណ្ឌិតណាគណៈម្ចាស់ញាតិញោមអាចចូលរួមបីខមិនសាកសួរជាសំណួរនៅខាងក្រោមក៏ដូចជាចែករំលែកនៅព័ត៌មាននេះណាទៅកាន់សាធារណជនទូទៅបានដោយនេះគឺជាកម្មវិធីចែករំលែកនៅចំណេះដឹងមួយណាជាបទពិសោធន៍ពិតរៀនជីវិតពិតផ្ទាល់ប្រកាយណារបស់ព្រះគ្រូបណ្ឌិតដែលធ្វើការសិក្សារៀនសូត្រស្វែងយល់ចេញពីប្រទេសមួយទៅប្រទេសមួយហើយក្នុងនោះគឺយើងយកមេរៀនទាំងអស់នោះមកចែករំលែកដល់បងប្អូនសាមណសិស្សនិស្សិតខ្មែរយើងក៏ដូចជាបងប្អូនសិស្សានុសិស្សដែលបាននឹងកំពុងបន្តការសិក្សានៅតាមថ្នាក់បឋមក៏ដូចជាអនុវិទ្យាល័យឬក៏វិទ្យាល័យអីជាដើមណាអញ្ចឹងហើយដើម្បីកុំឲ្យខាតពេលវេលាយូរអរតនានិមន្តប្រកាសនាមម្ចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសណាជួបជាមួយនឹងព្រះគ្រូបណ្ឌិតមហាសង្គ្រាមបន្តទៀតណាអញ្ចឹងសូមក្រាបថ្វាយបង្គំគ្រូបណ្ឌិតមហាសង្គ្រាមដើម្បីមានប្រវត្តិមានហើយនិមន្តរូបកិច្ចខាងដើមមុននឹងយើងចូលទៅដល់ប្រធានបទនៃកម្មវិធីខ្លះៗណាសូមអរតនានិមន្តដោយសេចក្តីគោរពសាធុណាខ្ញុំប្រកករណាថ្មភាពសូមនមស្ការបង្អនដល់ប្រជុំ3នៅបត្រៃរដ្ឋដោយសេចក្តីគោរពយ៉ាងជ្រាលជ្រៅណាសូមនមស្ការប្រធារានុធិរៈគ្រប់ព្រះអង្គហើយសូមចម្រើនពរញាតិញោមទាំងអស់ដែលកំពុងតែទេសនាឬកំពុងស្ដាប់នៅតាមទី Facebook ដែលបង្កើតឡើងដោយសមាគមនៅខាងសហរដ្ឋគុំចាស់ណាអញ្ចឹងក៏សូមឲ្យ
ញាតិញោមទាំងអស់តាំងចិត្តស្ដាប់នឹងប្រវត្តិរបស់ខ្ញុំអាត្មាភាពក៏ដូចជាប្រសងខ្មែរដែលកំពុងសិក្សានៅក្នុងត្រង់បរិញ្ញាស័យប្រទេសឥណ្ឌាហើយក៏សង្ឃឹមថាញាតិញោមទាំងអស់ព្រះអង្គម្ចាស់និងញាតិញោមទាំងអស់មានសេចក្តីសុខសេចក្តីចម្រើនហើយនឹងបន្តការងាររបស់ខ្លួនឯងក្នុងកូវីដ-19ដោយបានដោយរលូនណាគុំចាស់សូមស្ដាប់ទុកគណៈអប្រគុណច្រើនណាលោកគ្រូបណ្ឌិតហើយមករយៈក្រោយនេះការវិវត្តនៅព្រះរាជាចក្រកម្ពុជាយើងឃើញថាពាក់ព័ន្ធជាមួយនឹងកូវីដ-19ឬក៏កូវីដ-19ឃើញថាដូចជាមានចំនួនចិត្តទៅថាស្រកចុះនៅឡើយទេហើយនៅឃើញថាស្រុកភូមិឃុំណាខេត្តឯជាដើមហ្នឹងគឺថាមានវិធានការណាចាប់ផ្ដើមហ្នឹងគឺថាចាត់ចែងទៅតាមលំដាប់ថ្នាក់អញ្ចឹងទៅណាយើងឃើញថាមានការសស្រាក់សស្រាំណាចូលរួមសហការអំពីអាជ្ញាធរប្រចាំតំបន់ក៏ដូចជាបងប្អូនប្រជាពលរដ្ឋណារបស់យើងហ្នឹងបានយ៉ាងគួរឲ្យកោតសរសើរផងដែរហើយជាពិសេសគឺអំពីស្នាក់ណាបងប្អូនប្រជាពលរដ្ឋណាគឺមានការយកចិត្តទុកដាក់ណាបើមិនមានការជួយការពារអំពីសំណាក់ពួកគាត់ទេណាពិតប្រាកដណាស់ការរីករាលដាលនៅក្នុងសហគមន៍នឹងកើតឡើងណាជាបន្តបន្ទាប់ដោយឡែកសម្រាប់ខាងខ្ញុំកាណាគឺបានចាក់វ៉ាក់សាំងចំនួន2ដងណារួចជាស្រេចទៅហើយណាក៏ប៉ុន្តែនៅក្នុងនោះទាំងព្រះសង្ឃនិងញោមក៏ដូចជាប្រជាពលរដ្ឋនៅសហរដ្ឋអាមេរិកក៏មិនប្រហែសឡើយណាគឺនៅតែមានការប្រងប្រយ័ត្នបីជាយើងបានចាក់វ៉ាក់សាំងនឹងរហូតដល់ម្នាក់2ដងអីជាដើមហើយក៏ប៉ុន្តែក្នុងការធ្វើដំណើរទៅកាន់ទីចិត្តទីឆ្ងាយយើងការប្រងប្រយ័ត្នមានការពាក់ម៉ាស់ឬក៏ប្រើទឹកអាកុលជាលាងដៃអីជាដើមណាគាត់ថាពីមុនយើងកាត់បន្ថយក្នុងការធ្វើដំណើរមិនសូវមានមនុស្សធ្វើដំណើរប៉ុន្តែឥឡូវមកដល់ម៉ោងនេះណាទៅតាមតំបន់ទេសចរមួយចំនួនក៏ដោយជាទីផ្សារឬក៏សាធារណជនទូទៅឃើញថាមានប្រជាជនក៏ទៅនឹងអាចមានធ្វើដំណើរចរឡើងវិញគណៈអបគុណច្រើនថាលោកគ្រូបណ្ឌិតហើយសង្ឃឹមមួយសប្តាហ៍កន្លងទៅគឺបណ្ឌិតសុខកាយសบายប្រតិយហើយចូលមកដល់សប្តាហ៍នេះសូមប្រគេនដំណឹងថាលោកគ្រូបណ្ឌិតផងដែរហើយក៏ដូចជាប្រគេនដំណឹងជូនដល់សាជនទូទៅថាថ្ងៃនេះគឺជាសប្តាហ៍ចុងក្រោយជាមួយលោកហើយយើងនឹងត្រូវបដូរវាគ្មិនកិត្តិយសបន្តទៀតហើយតាមវិធីមុខតទៅទៀតប្រសិនបើយើងមានកម្មវិធីផ្លាស់ប្ដូរយ៉ាងណាត្រូវអរតនានិមន្តលោកគ្រូណាចូលរួមបន្តទៀតនោះយើងនឹងជួបជាថ្មីម្ដងទៀតអញ្ចឹងហើយនៅក្នុងថ្ងៃនេះសម្រាប់ប្រកាសនាមម្ចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសដែលបានតាមដានតាំងពីសប្ដាហ៍ទី1រហូតមកដល់គណៈពេលនេះក៏មានជាសំណួរអរអលបិពពាន់ជាមួយនឹងលោកគ្រូបណ្ឌិតក៏សូមសរសេរជាខមមិននៅខាងក្រោមមកអាត្មាភាពនឹងអាននៅសំណួរទាំងឡាយនោះហើយចោទសួរគ្រូបណ្ឌិតតែម្ដងត្បិតអីបើតាមវាគ្មិនកិត្តិយសដែលខ្ញុំកណាធ្លាប់ណាបានជួបមកឃើញថាលោកគ្រូបណ្ឌិតណាគឺជាអធិរៈមួយអង្គដែលឆ្លងកាត់ការសិក្សារៀនសូត្របានច្រើនហើយឆ្លៀសប្រតិពលនៅក្នុងប្រសាសនាហើយមួយទៀតគឺជាអធិរៈដែលបានឆ្លងកាត់ណាដឹងស្វែងយល់អំពីវប្បធម៌បរទេសណានិងវប្បធម៌ខ្លួននឹងច្រើនណាអញ្ចឹងហើយសូមប្រកាសនាមចាស់ញាតិញោមសាធុសប្បុរសស្រីប្រុសណាចូលរួមដើម្បីសិក្សាឬក៏ស្វែងយល់ឬក៏ចែកនៅចំណេះដឹងនេះទាំងអស់គ្នាឥឡូវចូលមកដល់ប្រធានបទយើងគឺនិយាយអំពីការសិក្សាពុទ្ធសាសនានៅប្រទេសឥណ្ឌាណាមានន័យថាយើងនិយាយអំពីពុទ្ធសាសនានៅប្រទេសឥណ្ឌាក៏ដូចជាមានការចូលរួមអំពីតបប្របីនេះឬក៏ទំនៀមទម្លាប់ខ្លះៗនៅស្រុកឥណ្ឌាណាដែលព្រះបណ្ឌិតមហាសង្គ្រាមធ្លាប់បានឆ្លងកាត់ណាទៅសិក្សានៅទីនោះប៉ុន្តែដោយឡែកឥឡូវខ្ញុំកណាសូមប្រគេនឱកាសលោកគ្រូបណ្ឌិតដោយសារមានញាតិញោមណាចោតសួរទៅលោកគ្រូបណ្ឌិតដោយផ្ទាល់ណាអញ្ចឹងហើយសូមលោកគ្រូបណ្ឌិតជួយអាននៅសំណួរនោះដោយផ្ទាល់ព្រះអង្គហើយជួយឆ្លើយតបទៅកាន់ញាតិញោមជាកិច្ចខាងដើមផងគណៈសូមរតនានិមន្តគណៈគុំចាស់អរគុណច្រើនគុំចាស់សាធុណាមានញាតិញោមមួយចំនួនសួរថាធ្លាប់សិក្សានៅប្រទេសថៃចង់
ดังปีเรื่องติดตัวจากประเทศไทยเมื่อต้องคอมปุ่นมานเมื่อประซังปุ่นมานอังให้เรานั่งเมียนไปเชียจนประมาณเรียนเนี่ยไอ้กุญแจนะขณะนั่งชายปรับขณะประเทศไทยนั่งเมียนได้ต้องคอมประมาณปรามแสนหรือ50,00050,000ใบป้วนมาโรยมาเผยเมตรกะเรกิโลเมตรกะเรกุญแจนะถึงหอมนั้นคมเกียงประเทศขมายใบดองโดยประมาณกุญแจนะประมาณใบดองโดยประมาณนะให้ไปเชียชวนหรือ population หรือไปเชียชวนเมียนประมาณ70,000,000เนี่ยโดยประมาณกุญแจนะให้ประซองนั้นกิสราเชียวมาป้วนประมาณโดยเก่าประมาณนะประมาณชั่วโมงนะไปมาไปชั่วโมงโดยประมาณนะกุญแจนะมาไปมวยชั่วโมงโดยประมาณนะเมียนเมียนสามสับปูมวยเมินปรามป้วนมาโดยแซ่สับอองกุญแจนะให้ครองนั่งเมียนสามในประมาณดับเมินอองโดยประมาณกุญแจนะก็ปนแต่เกสราเชียวมาป้วนดับประมาณนะกันลองปีชั่วโมงกันลองมอนั่งประซองไทยนั่งสอนแต่มาไปปรามเมินโดยประมาณกุญแจนะสอบปันได้ละเทียจอประมาณเจียงดับเหมือนอองนะเทียจอเต้าโดยสาแต่เตไทยได้จำรานดับเตได้จำรานเต้าก็เนี่ยบัวก็แจกเต็งนะก็แจกตัวกลางเงี้ยไอเซ็งเซ็งกุญแจนะองพระบัวเต้าก็สับตัวกลางเงี้ยวิ่งองพระก็เมียนกลางเงี้ยเพื่ออัดจมมาบัวนะแต่ประเทศไทยก็เมียนว่าปฐมมวยบอกเกลอมวยคือคนประหนึ่งมูลชีวิตบางคนประตรตะบัวกุญแจนะก้อยบัวผมเปิดไทยมาติดหรือกระแค่มาแค่บอดเมียนบอดเมียนกลางเงี้ยยังห้อยนะมาติดกุญแจนะตั้งดาราตั้งตะเคียนตั้งอัตราตะบัวยังห้อยนะมาติดนะเกี่ยมีนปะปะทัวเกินจังลือถาสระขมายเยิ้งหาสนามโรยชามุนเกินจังแดดคนโรยชามุนลังเตานะนะกับคนขมายอัตราตะบัวคนประตรตะบัวกุญแจนะลือทางจังนะนะนะแต่ปัจจุบันประเทศไทยนั่งจังกุญแจนั่นแต่จังไรนั่นนะถ้ามาชีวิตนั่งยังห้อยนักเกลียจีกลางเงี้ยมาติดมาบัวสันคลาคือกระลาแคร์คลาคือมาแคร์ปีแคร์จังนะคลาคือมาบัวซ่าอย่างนั้นทองหน้าเนี่ยไรกรอนได้กิบบัวชีวิตจะกำเนียนบัวไปเรียนบาลีเรียนอะไรอย่างนั้นบัวสันบัวมาติดนั่งกระดับบัวได้โจลกรรมมาทานไรนั่งคลาไรนั่งคลาดาวทวายกรมเตี้ยนเอาไฟกลมลูกครูน่าจะทมทมระบายระบายในสำนักเซมเซนอย่างนั้นในวัดเซมเซนตามแคร์แล้วก็ออกไปเลี้ยสับมาวิ่งกระเทือกามาวิ่งจังเต้ากุญแจตอนจังเต้าเกจิตสนาในศาสนาอ่อนนะนะแต่เกจังจิตสนาเกศาสนาในประเทศจนเกนั่งเกโยตประปรักในชีวิตประจำไทยทัวร์บ๊อบปองนะนะเชียนได้อย่างกุญแจนะนะไอ้ยันยมส่วนนั่งสับไทยเมียนปนังนะนะตำนังติดตัวปนังนะนะไอ้ตัวสับเดียมดองกุญแจนะสับเดียนั้นเมียนไตได้ประมาณใบเลี้ยนมาเพย์เมินแปะมาเพย์เมินแปดสปรามแปดสปมเปิลเลียนกระเรกุญแจนะใบเลี้ยนเจียงกระเรเมตรกระเรนะกิโลเมตรกระเรกุญแจนะใบเลี้ยนเจียงกิโลเมตรกระเรแบบเปรียบเทียบนั้นสับแม่คือประมาณดับประมวลดองสกมายเยื่อบานๆสมาสกเดียมวยกุญแจนะเปรียบเทียบสกมายเยื่อนะทอมนะไทยมีปีเกียร์จวนนั้งนะมีปีเกียร์จวนนั้งจุดมาเหมือนจุดมาปวนไปโดย80ชิ้นมาปวนบุญโดยเรียนเนี่ยโดยประมาณนะประมาณปีไปชั่งไอ้ดาวมาปวนชั่งไปชั่งก็ไอ้ดาวมาปวนบุญโดยเรียนนะกุญแจนะเราเนี่ยมีมาปวนไปโดย80บุญเรียนเนี่ยโดยประมาณนะนะเกียร์จวนนะคนใบโดยแปดสักประมาณปีใบแคร์ด้วยมันชั่งนำกลอยประมาณนะบางคนบุญเลี้ยงก็จะมันเยอะนะการจะรำจังสลับกุญแจนะกำลังการลางในการการจะรำจังนะเพราะมันเนี่ยนะบางการบานโกนบุญปรำเนี่ยเอ็งจังนะนะบุญเอ็งสลับจังไอ้บุญปรำเนี่ยบางการเตี้ยบานสามแสนสิบเนี่ยนะนะนะโดยสก๊อตไม่เยอะสมัยกาบบุญเงินแต่ประมาณบุญเลียนเนี่ยนะขนาดเงินประมาณบุญเลียนเนี่ยดาวเรานั่งนึงเงินดับขโมยเลียนเนี่ยโดยประมาณสักแม่เยอะกุญแจนะเงินดับขโมยเลียนเนี่ยนะให้สักแม่เยอะเงิน
ได้ประมาณเมื่อนเติมแต่รับใบเมินมาปอนซีโร่สามสิบกรัมเรียนสามสิบกรัมกิโลเมตรคุณจันวันนี้ถ้าตัวนับตีใบตีบุญต้องตีบุญตีกรัมนั่นคุณจันน้องอาเซียนบางเยือนนะโดยประมาณทมวันแต่สก๊อตมาเยอะบริโบดอยสับกรอบแบบยางกึมเมียนต้องตันเละกึมเมียนคุณจันนะสมดกึมเมียนไปจังตาสูจังตาตามสมดดับตมินตาสมดก็รอแต่โดยประเทศลาวนั้นอัดเมียนอัดเมียนกันแรงเนี่ยสมดคุณจ่าอัดเมียนสมดจังปีบาปน้องกาดับตมินดับเอ๋ยนะจังประเทศลาวนะภาษาหนักคางอินเดียเว้นนั้นประเทศทาล็อกแลนด์ประเทศอัดเมียนเพราะทะเลเพราะสมดคุณจ่าเมียนโดยปีประเทศคุณจ่านะโดยเมียนประเทศปูตานมุ้ยฮันุปเตเนปาลมุ้ยกุมจานเมียนปีประเทศนึงเราเลือกนมไฮมาเปียนนั่นนะฮิมาลายไฮมาเปียนนั่นบอกกุมจานะนะการณ์นบกเกกสังกโดยเมียนปีเรสบายนั่นนะโดยประเทศปูตานมุ้ยโจเต้าก็เกจังก็ดังทัศบายประเทศนึงนั่นโดยซาแต่สงบสงัดกุมจานประเทศเกสงบสงัดนะนะโดยนาทรบเมียนอะเทระดิกาถ้าต้องประเทศเมียนมาสำหรับสัตว์กุมจานะประเทศภูฏานนะปัตเมียนสำหรับสัตว์สอบเจ้ากาเมียนสัตว์ไปเซ็งติงตะปีนดีกุมจานะให้เนจจบไว้ก่อนเมียนนะขนองมาประเทศนั่งเมียนจับคุกใบเนี้ยกุมจานจับคุกเมียนใบเนี้ยให้ได้จับคุกใบเนี้ยเนาะให้พอลมอปีนอมบารายโจลตะคอยอันนอมบารายโจลตะขนองสอบก็จะสอบที่อันนั้นจับบารายกุมจานะเรานำมาได้โจกน้องสก๊อตจับบ้านจับกุกใบเนี่ยเต่านะแล้วนักกีฬาใจอ่อนหายวันไหนตักน้องกุกบอกเกมเงินนะจับกุกเลยนะเตะเกมเงินประมาณเจ็ดสิบหมื่นเนี่ยเจ็ดสิบหมื่นเนี่ยบ้านผมเกือบแสนเนี่ยตุ่มจานะเงินเจ็ดสิบหมื่นเนี่ยเราจะมาต้นตอนมาเรียนมานะดังจังเต้ากีครบโครงบ้านส่วนครบโครงโดยปกป้องสไตล์บอกเกมกีครบโครงบ้านอ๋อตุ่มจานะนี่คือประเทศปูตานกีสงบสงัดให้มาโดยเพียร้อยคือพุทธศาสนาเติมรอยเพียรอยพุทธศาสนาแบบมหายานคุณจานะนะตัวใบเกียบประเกียบักเกก็โดยสิเปียประจำเกียบักเกโดยเมียนรูปสบังจุโปคุณจะปัวสบังปัวจุโปบ่อยเยอะนะสิเปียประจำประเกียบักเกนะกันนะเนื้อประเทศภูฏานนะไอ้ตัวประเทศเนปาลเว้นคืออันนั้นตัวเกียบประเทศประเทศเนปาลเกียบประเทศไต้คุณจานะตอนมึงมันก็โปรดได้ได้ดอกคอยมองหรือแต่ได้ปุ๊บลุยกลางไปก็คือได้ใจตัวกราวประเทศเต่านะให้ครอบครองโดยคณะปะคอมมิวนิสต์คณะปะเมานะเมาพาร์ตี้ครอบครองในประเทศเนปาลฮอดดอกปัจจุบันนั้นกุมจานะจะคือได้ได้หนึ่งใจเลยท่าคือแต่ได้หนึ่งปุ๊บลุยเมียนโรซีเมียนเกียร์สันทาเกียร์เมียนเอ็งจังนะดอกจังบางคือได้ใจปีประเทศเต่าก็ในเรื่องนโยบายกุมจานะแต่ในนักซอยก็ในนักคลังก็บางโครงการเนี่ยนะเนี่ยนาซอยเกิดเตียดใจตำแหน่งยังคุณจันในเรื่องธรรมเจียนนะโดยสมัยพระพุทธเก้ากับเมียนเก็บเกิดเพื่อรัฐประหารตำเลี้ยโดยจะเรียกบทสำรับใบดาเรียกใบดาคุณจันใบซอยเรียกจังนะนะเรียกจังเมียนพระโฮแฮโลในปัจจุบันนะตำเมียนจังคุณจันประเทศนาโดยประเทศนานะครับเมียนเนี่ยนโยบายจิตรานและกิจธาประเทศอ้อยแต่ต้นซอยกุมจานะเนี่ยเต้ยก็เก็บสังกัดบานเลือนนะกุมจานอ้อยแต่ต้นซอยนะนะนังเกียร์สบับบับบาทอมเกียร์ยังเหมือนใบตะซูโรถ้าหัดไว้บาประเทศนั่นจิกจนประเทศนังบานนะนะโดยสาวประเทศนังต้นซอยเกย์ก็จิกจนโยนจังนะทอมเกียร์กินจังต่อบาเกย์ไม่กับบานเต็มแต่ต่อบานะตีมันพอดเกย์ก็โยนบาดแบบจังจังต่อเลยยังดึงมอมกุมจานะโดยขมายยังมันเนี่ยต่อเลยมันสมาร์ตได้ดึงมอมอ๋อผมเพิ่งแต่ตอนเราจะเฮียนบังคาเปียเกียดบานเยื่อเกียจนต้องอ้อเราได้เรื่องมอมคาเปียเกียดบางเยื่อเหมือนบานสไลน์เกียดบางเยื่อเหมือนเรื่องมอมตะบานกุญแจนะนะนึกเกียดโดยสารดอดนะนะเกี่ยมือมือเกียดเธอปฏายบางเกงจังมอมบางเกลอ้อนะกุญแจเมียนไอเซมเซแต่เฮียนมันไอนะนะกรามดาปฏิสารดอดมวยครบโครงไฟเซอร์ประพบโลกต้องอ้อกุญแจมือนะแต่เกี่ยเรื่องมอมปัญหาเมียนเกียจนไปร้อยเลียนเนี่ยปัญหานั้นนะเต็มเดียเมียนมาควรเจียงเลียนเนี่ยโดยป
ประเทศเจียนมีคนบุญโดยเรียนเนี่ยเราแต่ครอบครองพิภพโลกบาลนะแต่จันประเทศสหรัฐใบโดยเรียนเนี่ยแต่ครอบครองพิภพโลกบาลนะก็จะสาเกย์จำนวนหนึ่งนะดังจังจำนวนหนึ่งขนาดต่อตัวมุกขนาดจังซัวจำนวนหนึ่งกุญแจได้แต่เราสหรัฐนะจำดังเกย์ครอบครองไม่บังเกย์ครอบครองพิภพโลกบาลตั้งมูลนะเกย์บาลลุยโมปินาไอโมปินาเสร็จก็เกลออย่างน่าเกย์เมียนมันจะแม้ในจัดแจงประเทศจีนอย่างนั้นมันครบครองพิภพโลกบาลจังนะนะนั่นเตะโตมันขนาดสมดุลนั้นดังจังบาลอันนึงประเทศอินเดียขนาดเมียนรีบรับใครใครปนังนั้นนะเจียจวนเกจรานั้นนะสมานึงประเทศขมายนประมาณดองนะคุณจานะนะกรณ์แต่รถยูพีเด็กกันรถขนาดเอามวยนั้นเมียนคิดปีโดยเรียนเนี่ยบัตรได้คุณจานะรถยูพีแต่มารอดนะรถอุตรประเทศนะนะเมื่อเกี่ยวจนเราโหดดอลปีโดยเรียนเนี่ยนะจังแจ้งใจนะจะนับปีโดยเรียนเนี่ยนะนะตึกใดเกประมาณทมเจียงสกมาเยิงประมาณปีดองนะรถเกมวยนะทมเป็นรถนำรถทมจังแต่การเตาอินเดียนั้นเมื่อสมนัวมวยถ้าเตาอินเดียนั้นกลัวเตรียมครัวเตาอย่างน้าคุณจะให้เมื่อป่ะปอลปัญหาไอ้ข้าแต่นอสอินเดียนะนะแต่นออินเดียตุ้มจานะขณะทรัมป์ตีตัวนั้นแต่ปัญหาป่ะปอลจังเก้คือในเย่อัดตุกจัดบ้านตุ้มจ่าอัดเมียนสัจจะนะนะอัดเมียนสัจจะทอนะแต่ภาษาอินเดียสัจจะนะฮีนะนะสัจจะนะฮีคือสัจจะนัทเทกนะฮีนัทเทกคืออัดเมียนสัจจะนะอินเดียนะนะสัญญาจมวยยืนจังมือดัสไอเหลืองสัญญาอิปเซนเตอร์ตัวในกิสิโคลดาทายุยยืนมอดูลาดาจอกิสิโคลยุยยืนมอดูลากระลาหรือปีดูลาจังกุมจานะจังใส่เจ็ดทอดเมียนนักน้องปฏิหินเดียสู้ไปถึงอ้อนะมันเงียเมียนดายูยูเมียนมวยมนุษย์มันใส่เจ็ดทอดนะแต่โดยซาได้ยืนแซบครบจมวยแต่มนุษย์ได้จนกันดาลจนเตียมนะน่าโดนจังมาปิบะเรื่องนั้นนะให้มีปัญหาไอ้คลาสเทียดแต่เกี่ยวแซ่เนี่ยนมกรมนะตอนสกดีมันปะปนปัญหามันจูปัญหาไอ้คลาสคุณจานะปัญหาแต่ปะได้จูประเทศนะประเทศอินเดียคือการจูลานนั่นก็จูลานนั่นก็จูทายังจูลานนั่นทำไมคุณจานะยังทายโยเล็กนึงลานทำไมนั่นสับแต่ไงโยลานออยเยิงจลางกัญจ้าออยเยิงเนี่ยนะนมกรมนะจุนการอันเมนเอซีกับโคยเตียนสินดิจิตกับโคยไอ้จังกุมจานะไอ้ยังดักนมกรมประมาณมาไปไทยสามสัตไทยไอ้โดยประมาณนะไอ้ปลาลางกัญจ้ากัญจ้าเนี่ยเงียบโยมละอูนไตกุมจานะหนึ่งอินเดียนะไอ้ปปอนไมโครยนองลานกับมินเซาลืออกุมจานะหนึ่งเด็กปักปอลนะไอ้เด็กปักปอลที่กำลังเป็นบ้านมพอดคือนอเจียแดนกุมนะเจียแดนโจลเตาคางเนปาลนะจังก็เลยสแตมบีซาแต่ปีเดียตเนปาลปีเนปาลมาอินเดียนะก็เลยนั่งเมียนปัญหาเตาโรงจำจุนกาโรงจำดอกปรำมองผมมวยมองผมเปิลมองผมปล่อยมองก็เมียนแดนนะให้โดยซาเดปลิคางตัวการเมียนเดปีเนี้ยใบเนี้ยโดยประมาณให้เปิลคลาสเตสจอเตาพีแต่ตะไฟกลมเปลี่ยนในปัลนั่งกุญจงการมาปนเนี่ยตะจุกเนี่ยนั่งนั่งกุญแจมาปนเนี่ยมันจะตายในมโนนะไอ้กลายออฟฟิศกี่ตัวโต้หนะแต่จังเต้าจำแซมบีซาจำไอ้นั่งก็ปักปอลยังชราปกเป็นใบมองนั่งนั่งนะปะเมียนเปลี่ยนนอร์ออสนอร์ตะปีมองยังโอเคกุญจังบ่แต่จำตะปีมองเนื้อโอ้ไงนั่งโดยเมียนสำนางอ่อนนะเปลี่ยนคลาดจำมามองในสำนางอ่อนเมียนเปลี่ยนกุญจังแต่เพชรชราน่ะใบมองบุญมองตามมองจะกลมเปิลมองใบมองก็เมียนได้คุณจานะในจำแนวหนึ่งกลายสแตนดีซานทางในปาลังเดียนะนะกลายน้ำปิบานไตให้ออมติดปิบาเรื่องโจมตบตึกคุณจานะตบตึกสองเดียนึงอัดเมียนตบใบจะเมียนบัดตบตึกบัดตบตึกอัดสะอาดได้คุณจานตบตึกแบบสะอาดแต่เทอมุนตะบงสะอาดจังกรอยเต้าอดเมียนนาจะตึกจะไอ้เต่าก็ควักก็เคร่งใหญ่ปีทุ่มคลันโอ้มใบเต็มตบตึกในอินเดียนึงก็ปูคลันในกุมจานะโดยซาแต่อินเดียมนั่งเก็บกันไม่ได้นะเก็บฐานะพวกพวกในเนคลานั้นโจมตบตึกอดจะตึกนะบ่เพราะเพราะวิ่งเก็บแซ่เพราะเพราะกุมจานะจนอดโจลตัดดอลต่อโชไอโจมตบตึกโชหนึ่ง
กลายนั่งสูบบุหรี่ให้บันประตูบังสูบบุหรี่อัดได้เหมือนจุดเตียงเราไปมัดเฟียนะนะบัดเฟียจุดเตียงเราไปน้องแล้วก็โน้มไปนั่งเตอร์ดมองนะประตูบังไปบุหรี่เฟียเตอร์ประตูตึกชายโดนจังเวกเตียงเอ็กชายเตอร์ก็รัวก็เตอร์บัดเลยนะโดนจังอ่ะสอยกันเอาเป็นหนึ่งในกรอยกันเตอร์จังเตียงคุณจานะก็โชว์ตึงจังเตี้ยตึงจังดอกอู้ยใหญ่ปีกปูกระเป๋าตึกดิ่งนะตบตึกมวยมวยนะมันโซลออเต้เหมือนกันนะเนี่ยปัญหาเรื่องตบตึกเกี่ยวกับใส่ใส่ปัญหาคลั่งตุ่มจานนะเปลเต่าโจมตบตึกมาดองนึงละมาลานยังเราแต่จอดตามจำถนนแล้วนะตุ่มจานนะหายเงียบโยมก็จอดเต่าก็เมียนกันใส่มวยตามมาเชียร์ใส่นั่นนะบัดบัดแล้วก็ภาษาเวียดตามดำนาเนี่ยนะจนการดาวมันออกตามนั่นจำถนนสัตว์เลี้ยงหมอบานเดียนะนะแต่กีราแต่เดียสอดเฟื่องตบตึกนะวัยเกียนเมียปน้าก็ตบตึกก็สอดเฟื่องดังใหม่นะสอดกระตึกล้างกันโดยกระปองเกมวยโดยกาตึกมวยนะการกาตึกมวยโจกน้องดบอีกจังนะเพื่อต้องอ้อถักเนียนจังนะนะเกจราตามจนบัสเตอร์จังต้องอ้อมันดังจังเมียนปัญหาหรือตบตึกตีปีนะนะน่ะปัญหาเด็กปากฟอลต้องสลบเดียเมียนปนมันปนังตุ่มจานะน่ะให้ปัญหาเรื่องโดยโจทย์ภายในกรมเรียนมวยมวยเจ็บแซ่ขมายเยิ้งนึงกิโยทลายบอลเตะทลายใต้ตุ่มจานะภายในกรมเรียนมากระไรมากระไรโยทลายประมาณปีคลาโยดอกดอลลาร์เองเจงนะกระไรคลาโยดอลเตาปรามดอลลาร์โอเคกระไรคลาโยดอลดอกปรามดอลลาร์เองเจงนะไอ้เมื่อเย็นโยมเตามรอยเนี่ยก็ออกเตารับปวนเลยคุณจันนะไอ้เตาเจดานั่นก็โยมันเนี่ยคานิปาลก็โยสามสิบดอลลาร์เรานั่นคุณจันนะโจตคานิปาลนะนะเนี่ยสามสิบดอลลาร์จังก็มรอยเนี่ยเตาก็ใบปวนได้คุณจันออกจราได้นะนะจังเตียนโตนั่นต้องเรียปัญหาไอ้คนนั้นกุมจานะหายเงียบโยมนักกู้เตาอินเดียเตาเตรียมครัวยี่ไม้คลาดเตาอินเดียกุมจานเตาเมียนบัดเตาคายตะเกียนั้นขาดเหมือนบ้านคือเอาละเงียกุมจานะเจียวแซเตาบิคแมนนะบัดเตาข้าวสารรถน้ำดังไอมันรถอาสาละเงียเจียงเตาอินเดียนะอาอับเงียนปัญหาเลยบัดสันเงียบโยมเตาบิคแมนนั้นกู้เตรียมเอาละเงียเตาอย่างห้อยนักกู้มวยกับปีอะไรนะมวยปีเอาละเงียอย่างเตรียมคนเตรียมตุกไปหายกุมจานโดยสาแต่เดียลเงียเปียแคลเงียนะแคลดับปีแล้วดับแคลใบนะนะดับแคลใบนะจับแคลปีนะดับเงียคุณจ่าเกี่ยวกับแคลดับปีแคลมวยนะเงียครั้งนะคุณจ่านะสำเดียคือแจ้งคุณจ่านะจับดับปีแคลบุญแล้วดับแคลผมมวยแคลผมเพื่อนดาวครั้งคุณจ่าเกี่ยวกับแคลบุญแคลปรามนะดาวครั้งนะคุณจ่านะดาวครั้งดับแคลผมใบแคร์ผมบัวนี่มันเพียงเละเพียงเละใต้กุมเยียงเดี๋ยวเพียงเละประมาณปีแคร์โดยประมาณนะนะดอกแคร์ดับนะออกเพียงดอกแคร์ดับมวยจับดำไปเจียงใต้ใต้นะแคร์ดับมวยดอกจองแคร์ดับมวยนั้นใบกลางหาเลยนะดอกแคร์ดับปีนั้นใบกลางหาไปเจียงดำกุมจานะจังโลหะดอกแคร์ปีจองแคร์ปีนะดอกแคร์ใบนั้นใบกลางหาไปเจียงละโมนะดอกแคร์บัวนั้นเราแต่กลางหาเมียนตะคุณเลอกุมจานะเมียนกลางหาเกมียนบังตึกไอ้จังนะหาบังตึกตะเกียตะเกียอย่างนั้นจังไอ้ตัวน้องปานปนังนะจังยันยอมเดาเตาฟังกลมเปรียกแคลงเงียแคลไอ้นั้นกูจะเตรียมอาลงเงียเตาหายกุญแจนะแต่บริษัทเตาจะกรมนั้นคางกรมดังนี้ก็จัดใจเรื่องอาหารจังฮันวันจวนเซ็งเซ็งนั้นยันยอมมาสมียนปัญหาเลยนะบริษัทยันยอมเตาเกียไอ้กระจนเกียไอ้นั้นมีปัญหาเรื่องมาโฮมอาหารเนี่ยโดยสารเนี่ยอาหารยังอาหารเดียนึงอัดโดยคณีให้คุณจันนะอาหารเดียคลันคลันยังเหมือนไอตัวตัวบานนะคลันเดียโดยคลันบนเย่โดยอับแต่โดยคลันคลันคลีบวะเยอะนะอับจังคุณจันนะจังปีบาดึงยำเย็นโยมคลานนั้นคลันปุ๊บสกัดอัดคุณจันนะสกัดอัดระวังกระทาคลันคลีนคลันมาโฮบักคลันโดยคณีเนี่ยเด็กเป็นเจ็บแต่ก็น่าน่ารู้ช่างตัววิ่งกุญแจนะโดยเราเดียมเป็นใบแข็งจังภาษาเมื่อหายดีแหละช่างหาดยำเนื้อปานสกันเดียก็หาโดยจะคารีโดยการีนะการีเดียนะไอยำปานกุญแจไอผักจิบผักแบบนี้การีไทยนะการีขมแดด
อันยังตกรู้อย่างอันตัวรู้นะหนึ่งกับหายเดือนนั้นนะบางจังเล่นนมแบงนะถ้าจาปตีนะโรตีจาปตีนะนมแบงเดียนกินยำเดียกินยำจังกุญจานะยำดีเมนดาลนะดาลไอ้ดาลนั่นก็โยสงอกินงอโดยเจียบินนี่คือสันได้กุญจาโยสันได้สันได้เรื่องนะสันได้เรื่องนี่จะสงอโหดดอลดอลลุยนะสงอหนังตึกดอลลุยดับเบิลดับไอ้ดอลดับจีนเต็งตัวเด้อครับดาลนะยำมันนั่งอันนั่งไอ้แบบน่ากินจัดนั่งนะยำมีวิตามินนะให้เดียสเตอร์แต่ห้องเก็บสับเพลย์อัดยำไซต์ตัวจริงที่ยำมาสันได้ในเกตาผู้เกียร์เป็ดเกตาสันได้หนึ่งไซต์หนึ่งถ้าสันได้ลอยจังไซต์กุญแจนะเดอะซาสันได้หนึ่งคอยดึงสโนดคอยยำสูงจังไซต์เดอะไซต์หนึ่งเธอกุญแจยังปิดบ้านหนึ่งกันอัดเดอะไซต์สวัสดิ์กุญแจนะดังจริงกุญแจเธอสันได้หนึ่งไซต์หนึ่งสันได้ลอยจังไซต์กุญแจนะไอ้เยื่อวิตามินไอ้มันเข้าเนื้อประมาณได้กุญแจดังจังบันเดียกินยำสันได้จำนวนใส่บานกุญแจนะจังบันเดียมเนี่ยทวนกันนะอย่างวัดทวัดสเตอร์ครบตะเคียนนะเก็บแซ่ใส่ใส่นะนะเรียบกับมีชนามที่ชนามใบชนามใบเยื่อไปทวดนะทวดโยตะเมนเตนนะให้เกณฑ์ยมจังกุญแจบัตรสันในนามเมียนไพรก็ประปวนนาได้สกูมันในตาประปวนอภิบาถือการถือการในอัตยกรรมก่อนดังจังมันอัดทวดเพราะฉะนั้นมีฐานะใดหนึ่งตราจะทอดนะดอกบาลผู้อิงจังนะนะดอกอิงจังเท่าฐานนั่งเกบอโปโฮฮีนะนะให้ดอกเดียหนึ่งขมายนั่งข้อเนียนะใส่ใส่นั่งเพื่อกาขังขมายยังใส่ใส่ลดโดอิงจังกุญแจนะใส่ใส่ลดโดเป่งกลายนามวยใส่ใส่ลดโดสเตอร์ต้องออกสลบขมายยังสลบตาปีนเดียนะแต่สลบเดียนั่งเพราะลดโดกุญแจนะสัตว์แต่ปลอกกลายนามุ้ยสัตว์แต่ปลอกนะจังกลายโลดเมียนแต่ปลอกทั้งอ้อกลมหาโลไอโลไอตะใบจะโลเครื่องประดับประดาบสตรีก็ได้สัตว์แต่ปลอกโลโดดังจังจนบอลเตะเตอร์เดียนั่งอายมาเรื่องนั่งกุญแจโจดติงเนี่ยเครื่องสตรีขมานะขมาการเรื่องปัดปัดนอสก็ขมาสไลด์โดยขี้ยาเจแต่ติงสูงกุญแจแต่นอเดียนั่งเพื่อจะรันปะกวนเรื่องสตรีแต่ติงแต่นอเดียนั่งปะกวนเรื่องอ่ะติงบอสบอสบอสตรายนะนะขมาเอียนแต่เดียนั่งเกิดอัดขมาโลโดเป็นโตบาเกนะสอดแต่ปลอกกุญแจดังจังบะเมียนโตมาเมื่อเมียนใส่โลบันได้แต่ใส่นั่งได้สลับกุญแจได้สลับบันเกมโลโดนะได้ก็สลับบัตรหายนั่นโลโดจังบุกรูซาเกบะสันดะกลายทำดาสอดแต่ปลอกต้องอ้อเติมรวยเพียรรวยมันนะนะแต่เมื่อกลายท่าได้ใส่ใส่โลดตามเจดแดนเอ็งจังเนาะตามเจดแดนแต่กัดตะคางพมีหรือกัดตะคางดัดเตยเตียนนะเอ็งจังบางเกเมียนไซไซโลดโดคลักนะโดยขณะตะจูปเตียนตะคางอินเดียคังเจิงนะอินเดียคังเจิงโดยรุดาจัลรุดาจัลปเตียนตะคางเจิงจบปเตียนตะคางพมีเอ็งจังนะดาวนั้งกิโลโดยเมียนไซไซโลดโดคลักนะไทยประเทศอินเดียนั้นส่วนประเทศอินเดียเป็นประเทศนาคาปวดจุ่มบินประเทศอินเดียกุญแจนะเมียนตั้งแต่ประเทศพม่าประเทศบังกลาเทศประเทศปตมประเทศพูตานประเทศเนปาลไทยหนึ่งประเทศปากีสถานกุญแจนะไทยชลอมตะสมบทไต้เกือประเทศสไลลังกากุญแจนะไทยต่อคังมาคานังไต้บันประเทศอับกานิสถานกุญแจจังจุงวิ่งประเทศอินเดียนะมีประเทศเจนเตียดคุณจานะโดยจมูกโดยคางคาสเมียนะประเทศต้องจอมในประเทศเจนนะจังจุงวิ่งเดียนในประเทศพม่าเป็นไปประเทศได้คุณจานะจอมในคางเดียนะดังจังเกี่ยวกับสายจมูกเราเวียนเดียนหนึ่งเจนนึงมันจะจอมมันจะหายโดยแม่หนึ่งเวียดนามแม่หนึ่งไทยนะจมูกหนึ่งเจนได้จะจอมคุณจานะอินเดียโดยเนียนะอินเดียหนึ่งเจนชโลกเนียละโฮดโดยกันลองมอชานตะมันนี้เกิดคางเลละดากคุณจานะคางพนมไฮมาเปียนนั่นนะจุลพนมไฮมาเปียนมวยคางเลละดากนั้นคางเดียนนั่นก็ไว้มวยเจนนะกลายนั้นเกย์ปีมุนมันกิธาอัดอ้อยอัดอ้อยปราวุฒไว้อัดอ้อยปราวุฒกลายอินเดียนเจนนั้นอัดอ้อยปราวุฒบังเนียดาวิจังแต่เฮียนมอดื้อดักเนียปุ๊บเกย์ก็โยลบองโยตุ่มบองคุณจานะโยตุ่มบองดังไว้เนียโยตุ่มมากบเนีย
ให้ตบองน้องโยได้โกลไว้ตอบยบหนึ่งตบองนะให้ไว้เนียคุณจ้าให้ไว้เต้าได้โกลก็ทำมันงอบคุณจ้านะเราบากระทุกบาแดนนะทุกขัวเลยนะก็งอบแต่ตอนน้องด้วยดื้อแต่เหี้ยเดียงอบประมาณสามสัปเนตหรือแซ่สัปเนตโดยประมาณนะคุณจ้าแต่ที่ยังคังจันนั้นบัดปวดเบียนอัดอ้อยยังดังบันเดนต้องงอบประมาณอ้อยประมาณอัดดังนะแต่ลือกรงอบตามปมเมื่อแต่อัดชื่ออัดงอบจันจันนั้นโดยซาแต่จันหนึ่งดีนั้นจันเม็ดโตเจียงกุมจันอินดีเม็ดทมเจียงจันเม็ดทมเจียงไปหาเจียวายโตเจียงบานจันเจียงกุมจันนะหายก็ตาอินดีมวยมวยมันมันเพื่อตะเฮียนมองเก็บวักยังดึงมองแดดกุมจันมักวักยังมองไอ้คลาหามบักเกดานะน่ะดังจังก็อันนี้เตะโตหนึ่งเรื่องอำนาจกุญแจนะจันหนึ่งดีชกเนี่ยมลโคตนะจะจับจะหายน่ะโดยซาแต่ตั้งปีประเทศแต่ตั้งอำนาจตั้งปีนะดังจังจะชกเนี่ยแต่เรื่องตึกใดนะน่ะก็คลางตั้งปีกุญแจนะนั่งเตะโตหนึ่งตึกใดเดียนะดังจังเนี่ยยอมนาเตอร์เดียก็กูเตรียมครัวนะโดยบ้านเนี่ยสองดีกามองทางเลยนั้นตากูเตรียมก็อาลงเงียบประตูแคกดาวปุ้ยเนี่ยเตรียมไอ้คลาสกุญแจกาเปียเรื่องกบอ้อยอัดทอนหนึ่งดาวบ้านนั้นออกจะแคบบุญแคบปรามแคบประมวยหนึ่งดาวครั้งนักนั้นนะบาสนันเราสันทากเกียนนะก็จูนมาสินติเกียนเราหายนะแค่นั้นกุญแจนะเราเรากลายมาสินติเกียบมาสินดาวเนาะว่าอัดเมียมสินติเกียนอัดบ้านนั้นนะเอาไว้มันกังหันมือกันนำบานแคร์ตามแคร์ผมมือกราบครั้งหน้าคุณจ่าเนอะกราบนะบ่าวเราเนอะเนาตัวใบกันนำเนานั่งดับใบดับบุญชั่นนำเนาแต่ทนอดจังบานเรื่องแคร์ดาวดาวเปย์คุณจ่านะบ่าวกันนำน้องทองสลาน้องสลาเมียนดอนเชยชรานคุณจ่าดอนจังเต้าแปลแต่คูเลอร์โดยคูเลอร์นับบันในแต่กังหันแล้วเมียนตึกบังเตียนนั่นตึกบังโซมอเตียนจังอัศว์ดาวเป็นมานะบัสันได้อัดเมียนนะจังเมียนตะกันฮาละมวยนั่นปิดบังเต็งปิดบ่าเจวิเซอกระไรคลาดได้แคกดาวได้เพลิงอัดครบครันกิบได้เพลิงนะโดยกิบได้เพลิงกระไรในมวยแต่ปราณตะบอนอัศเซนเตียนนะเพลิงอัดครบกิบได้ปีตะบอนมวยแต่ปราณตะบอนมวยปีมองนะกิบได้ปีมองบังจังเมียนปัญหาเรื่องดาวอย่างกุจานะดาวกระนักดาวกระนักบางกังหาแล้วนกดาวปนนาให้เราอดเมียนกังหาเตียดดับเถิดได้มังหาเตียดโอดาวเมียนเตียนกุจานจงคานในคลานอดแอบจูปเตียแต่ตัวดาวยังปีเบ็ดไงกรุนชื่อมั้งนะแต่ดีก็อิตาซาเกมย่างคือทนายเปกิลออกุจานทนายเปกิสะสิบโดยเย็บเล็บเต๋อดังตะเกียมันนะคนไอ้ก็ได้ออยดังออยเกดังจะมาล้อเลียนเต้าเชี่ยมันนะเคยทำไมเดิมไม่จูดจัดเต้าไทยแต่ทำไทยทำเวียดนามนี่ล้อเราเดียนั่งกีตาร์ทำไทยทำเวียดนามอ่อนแข็งเดียไงนะคุณทำเดียล้อโดยสาแต่เดียนั่งเกมียนรูปประมวลทำมอปีคางปฏิอังเล่คุณจ๋านะโดยสาเลยครบโครงเต้าก็เกตาวิ่งกับตุ๊กประปวนทำไอ้เซ็งประปวนเก็บตุ๊กอ้อยใบยางบุญยางคุณจ๋าอังเลเตอร์วิ่งนักเมียนซอลเราคางเดียนนั่นคือทีมวยประปวนตึกประปวนเรียซาบักเกนเราอ่อนเลยคุณจ๋านะเราปราบบาปเราโคตรปัจจุบันตีปีพลาติเพลิงคุณจ๋านะพลาติเพลิงกันเราอ่อนเราปราบบาปในสมัยเราโคตรปัจจุบันนะตีเพลิงเดียนนั่งน้องมาไทยไปเกียร์จนไอเตอร์มอบานดับปีเลียนเนี่ยคุณจ๋านะดับปีเลียนเนี่ยสมาติแม่ต้องมูแล้วนะประปวนเตะเพลิงมาเกณฑ์อายสมาเยียนเกณฑ์นะให้ติใบกับประปวนการศึกษาคุณจันดีแต่นำสอบตุ๊กปีอังเลนะประปวนการศึกษาติบุญกับนำสังเกตมาเกณฑ์นะนำออนำบันออคุณจันนะจังเกอขณะเต่าดอนดีด้วยอัดเพย์พลอยบารมดึงชื่อคุณจันนามวยแต่อัดตัวหน้าจังเกอคือเรื่องเคยเงียบยมเตาเพชรันเป็นจัดถึงปันแรกคุณจ๋านะปันแรกนั้นเดียวอ้อนะคุณจ๋าช่วยอ้อให้ง่ายอัศว์ปลาก็อัศว์ปลาเก็บปลาได้ปลาจัดกี่มีเต็กบังพอดคุณจ๋าเพชรันก็ได้ได้โกนะนะที่ไอโกไอจังเดียวยามเตาเมียรอมได้ช่วยคุณจ๋าเนี่ยเกิด
เนี่ยโยมเตาดังมรอยเนี่ยกระซาตังมรอยเนี่ยถ้าปลายน้อยเดียใช่นะนะกระซาก็ปรกเมียนจังยำเตาแอมเตาบกสอยกับเมียนตัวเจี๊ยดอ่ะดังดายำเตาใช่นะดังดาปากหนึ่งตาบางยื่นดังดาโอเนี่ยเมียนกินอัดเมียนไหนเจี๊ยดกีมีน้องซอมบางเมียนก็เมียนไตกุญแจนะเมียนไตกุญพอดโดยซาแต่เพื่อดำตำนำเจ้าเนี่ยกินเนี่ยกลายคลอดังจังเนี่ยคลาเก็บอาบแต่โดยสายแต่เดียวเงินลุยดูติงเกียรติกิมีแต่ติงทำกิมีหมดบันดังจังบันนอตประดับไอ้กวยไอ้ทอมเกียร์อย่างนั้นดังจังบันนอลออย่างนั้นหายทำไมยังเพจร้านเนี่ยเนี่ยสมได้ซองกับเซ็งเซ็งอย่างนั้นโลกดังนั้นดีเพจร้านเปลี่ยนมอสก์แม่เพียงปลาแหลมอ๋อเก็บเพียงมอสพูดจนเตียวเซ็งเซ็งอย่างนั้นเดสควอลสควอลนะติงปลาพยายามออกมาดับโลมาเพย์กโลมาประเกณฑ์สังเกตมาประเกณฑ์อะไรนะเกณฑ์สมดักเกณฑ์อะไรเป็ดดานเพย์จังกลุ่มจานะนาสังเกตมือบานยำปลาสะมือแต่โอ้ช่างนะปลาดอนเดียนะนะนั่นคือเอาไปดอนเดียแต่เมียนใบชั่วนะหายสระอินเดียนั้นแต่ขณะครองวิภพโลกอันเมียนโดยอินเดียคืออินเดียเมียนวัตถุโบราณชรานะไปติดกับพรโลกไปติดกับพรเจียในชรานกลุ่มจานะโดยไปติดกับพันโลกเนี่ยมันอะไรนามวยช้อนเนาะคุณจะรบมันอ้อมดังเป็นประมาณร้อยกันไล่นะมันไอ้รบอ้อมนะขนมโดยกรอนแต่พุทธสถานบางอย่างนึงเมียนกันไล่นาคราเจียไปติดกับพันโลกโดยพุทธกิจไปติดกับพันโลกบัดหายคุณจานะโดยแต่ลุมพินีคาในปาลักไปติดกับพันโลกได้คุณจานะหลังจากไปติดกับพันโลกในดีนึงช้อนเนาะคุณจานะให้เจียศาสนาฮินดูนึงดึกติดช้อนแล้วทัชมาฮาลโดยเจียกลายไอเซนเซนรุงนมอาจันตาอรุลาไอเซนเซนสัตแต่ไปเตะกับพอนโลกตึงอ้อจังตะเมอเต้ากูออยเมียนมดนาเพียบบักเกเตะตรงหนึ่งไปเตะกับพอนปีพบโลกบักเกนโดยเดียจราหน้าคุณอยากสเตอร์แต่เล่นมวยบอลพบโลกได้กันนานเตะตรงหนึ่งไปเตะกับพอนนั่นนะแต่กลายนักกับเมียนสัตแต่กลายเตะจอโบราณโดยเจ้าวัดวารามไอ้เซ็งเซ็งนะจังคือจนเรียกกิมเมนมดตนาเพียบเรื่องนั้นบักเก้จังนะให้เต้าแม่ได้เงียบยอมควบประหยัดประหยายมาพอดเรื่องปัจจัยเรื่องลุยนะนะโดยสาแต่จนเกียรติอินเดียนั้นโยลุยเจ็ดทอมดังจังบัสันได้เงียบยอมนะอันเมียนเนี่ยนอมกรมนำไอเต้านะนะบัตเต้าแต่ไอ้เวงโอนเดียบอกสเตอร์แต่ปัจจัยไปครวนมานะบอกครั้งหน้าคุณจ๋าโดยลุยยิงสู้ๆโดยจะส่งท่าเกียร์ทำลายแต่ดอกดอลลาร์เว็บกลับทำเพย์สามสิบดอลลาร์หรือห้าสิบดอลลาร์หรือมาโรยดอลลาร์อย่างคุณจ๋านะไทยแลนด์ทำแต่ดอกดอลลาร์เว็บกลับแต่ห้าสิบแต่มาโรยดอลลาร์อย่างจังนะนะแต่ปวดมากระโลนทำนำมาดอลลาร์เว็บกลับแต่พรำดอลลาร์แต่ผมมวยดอลลาร์อย่างจังกับเมียนได้คุณจ๋ารู้ดอกดอลลาร์อย่างจังนะนะอย่างจังอัพเงินใส่จั่วทัวร์ดึงนั่งนะนะเงียบเงียบเต้าตัวแต่เราแต่ประหยัดประหยายเรื่องนั่งนะนะนะติงเนี่ยบอกบอมือหางเชนสูดบัวหลวงจังเรียนเรียบล็อกบานต้องอ้อคุณจังก็เลยนำมือไปล็อกบานยึดบานต้องอ้อมันนะตัวใบยากันนาตอนนั้นน้องดับบัวดับรามชั้นน่าจะจังบอกเดียบานโหดจังบอกเกลโหดนะน่าจะจังเตรียมเดียบานต้องอ้อเมียนโลกอีสานบอกไทยมาอ้อนนะโลกตอนนั้นเดียนั้นห้าสิบนามไว้คุณจังตอนนั้นเดียบานห้าสิบนามนะดังจังดังโลกอันยึดทรัพย์ยมนานะจีบซาลาครับคอยยูพีสี่สิบปีแล้วแต่ว่ายังเสียเตรียมเดียตลอดเลยครับกดเอานั่งแซ่สับชนามห้าสับชนามแต่กดเอาจังเตรียมเดียตั้งโหดในบ้านเนี่ยอินเดียบ้านมาดองจังเตรียมวิบ้านโหดกุญแจนะดังจังแต่พวกโปรแกรมไทยโปรเลียโปรแกรมเกจังแม้แต่เก็บปลายเดียบานกุญแจนะเอาไว้แต่เก็บบานพยอยสกัดจันแต่เก็บบานพยอยทอมไว้มวยนะนะนะจังกิเจแต่อัดทนปลายเดียนะนะไอเดียสมาร์ทสมาร์ทเนี่ยนะแต่เจมีออยลุยกุญแจเนี่ยนะแต่ออยลุยแค่สมาร์ทสมาร์ทแต่นั้นตอนนั้นบัญชีมันเพื่อการตามอันนี้อันใดบัญชีอัดเพื่อการตามกับอัดสตับอะไรเนี่ยนะสตับตรงนี้แต่ออยลุยแค่เก๋กุญแจตอนนี้อันใดนั้นเราเอฟออดบานตัวละออยเราเนาะออยเป็นเชียร์มันบานเนี่ยเดียจะรับเดียร์จังตรงจังนั่นคือตรงเรื่องตูเตอร์บอกอินเดียนะนะ
สังเคราะห์สังเคราะห์โดยใครๆนะครับเรียนนั้นน้องสลาเด็กยมกนาเรียนนั้นเมียนปฏิแต่ตัวเรียนเอาหนึ่งสลาขยมนับประมาณมาเพย์ตามต่อสามสัปเตเรียนเอาหนึ่งกุญแจนะแต่ประซองแต่ตัวเรียนเอาจมูกคะแนนเมียนประซองจานยุกเกประซองมอปีคางสไลลังกากุญแจสไลลังกาปุ่มเมียไทยนั่งกี่ออยออยฮอสเทลออยออยกดมวยสำหรับประซองไทยตะเกียบไทยเอาปิดดาวมาอินทรัพย์อ้อมกุญแจศึกษาหนึ่งนั้นดังจังบางกี่ออยสลาบมวยออยกดมวยทมกดนั้นคือเธอสำหรับครูบอกอินเดียนะครูกิตนาวนังโดยซาแต่คนครูนั้นคนกบอมกุญแจกิมันคนกบอมแล้วคนกบอมนั้นต่อสลายพวกวันนักเตียบแล้วเอาออยเอาออยสลายดังจังแล้วสลายนั้นก็คนกบอมนั้นอ่อนจัดไปกับจองกอสำหรับนั่นหนึ่งเตียนหนึ่งนั่นนะดอกกลอยมอนอเมนาเฮนเดอร์ท่าบอยโลคลังเปกอะไรหนึ่งนั้นดังจังภาษาไทยก็สมตนอกอะไรหนึ่งนั้นนะนอกอะไรหนึ่งก็ขโมยอัดโลงอัดเอ๋ยก็ท่าขโมยนั่นตัวโลงโลกของไทยโลกได้นะนะแต่ชอบตนอหนึ่งภาษาในนั้นอัดไฟกุมเปลี่ยนเอ๋ยหนึ่งขโมยมาโลงได้คุณจันชอบเมียนจังแดนนะอะไรหนึ่งนั้นลายกดหนึ่งดังจังก็อ้อยกดมันตัวไทยโลกดับปัจจุบันหนึ่งกดหนึ่งกิบกอลอ้อยไทยรถนอกอะไรหนึ่งบางกิโยนไทยมันเนี้ยต้องพึ่งต้องพึ่งปีโดยตลาดโดยขนาดกราบนะนะนาเมียนต้องโลกเจนเมียนเต็งตุ้ยกับมันเนี้ยปีเนี้ยแต่โลกชาวนี่ก็เป็นโลกไทยในสไลลังกาโลกภูมิอ่ะนะไอเมียนโลกลาวปีไปอองเมียนข้างปีข้างเวียดนามกับปีไปอองแดงจนการเมืองคนสักใบบนเนี้ยอย่างเงี้ยนะนะไฮเดนเอาหนังเมียนข้างประเทศซาคันทรีบักเกอเมียนเตียตัวหนึ่งเนปาลกัจจานตุจจาเนปาลนั้นไอปีปูตานเมียนคังสไลลังกาศึกษานอนนังนะนะเมียนคังอรบกเมียนมานอนนังแต่โดยเมียนปีศาจรอดมาศึกษานอนนังกเมียนนั้นมีอังเลโมปีเอ๋ยซาฟริกานะโมปีอเมริกันโปงนักกเมียนนั้นโมปีซิมบับเวนะนะโมปีมันดีฟอัฟกานิสถานปากีสถานปากีสถานอัฟเมียนตุจจาเราปากีสถานหนึ่งดีออยปีศาจหนึ่งเนี้ยเมียนอัฟกานิสถานให้หนึ่งอิรักอิรานนะเมียนศึกษานอนนังเมียนศึกษานอนนังแต่กุญแจนะแต่ศึกษานอนนังจมุยผู้จามเอ๋ยด้วยมิซับจกซีแซกเนียจมุยพุทธศาสนาเยอะโดยซาตินใหญ่กิเมียนมดนะเพียบศาสนาบอกเกย์กลางเป้กุญแจนะกินใหญ่จะไปพบโลกเราเมียนศาสนาเกย์แต่มุยบันอเมียนศาสนาดัตเตย์ด้วยเบียประกาศกรรมจังดมุกเยอะมานะดังจังแต่โอนเมียนมดนะเพียบกลางเป้นะศาสนาพุทธคาโมบิคางอิรานคางอิรักอิรานนะนะอิรองนะนะตัวหนึ่งศาสนาไอ้เซมเซนั้นแต่ตัวใบไม่กระนั้นรุ่งเนี่ยยังเมสไดซอกคุณจานะเจลแซเปลทำไมยังเปลจูดชนามจุ่มบันนะนะเจอเกมอรอมปิ้งนั้นมอรอมตั้งมอซอกไซวัตถุทำไมยังนะนะมอรอมแมนตีออมตีเอนะนั่นหนึ่งสลาโจรวมปีจ้านะรอบโดยเนี่ยนะโจรวมนั่งนะนะไอ้เนื่องเกี่ยการศึกษานักน้องอินเดียสกุลเดียคุณจานนะแต่เอาไว้เด็กยันยงกูเตรียมครูนไอ้เต้าหรือเอาไว้เด็กกูประหยัดประหยายเรื่องลุยเรื่องกะไอ้เจ้าเด็กสังขารสังขารมาจับจำแต่ปนังคุณจานนะคุณจามีนช่องไรนามวยเกิดมวลสุนิยมนามวยเด็กจังสู้จำละจังสู้ไอ้เกิดในมวลคุณจานนะเอาเนื้อโยมนะจังออยก็เนี่ยโยมนะจังสู้จังไอ้ก็นึ่งเดือนสู้บานนาในมณฑุจันคณะอ๋อประคุณจันนาลูกครูบันดับบานรอบมอกอัมพีและคณะตูเตอร์ในอันดีให้ในขนมโนก็ยังบานดังเรื่องราวโดยจันให้เนี่ยโยมก็เตรียมและคณะพองได้มันทานเนี่ยโยมในตีนาเต้บองโอนปุจิบรอดไฟเยอะให้เมียนบ่มน้องจังเพื่อดำเนินช่วยตึกกันนะประเทศเดียดได้ยื่นเกี่ยวกับเนี่ยทรวงแต่นักกัตถานักคลานั่งเราหดดอดแผนการทำมาจีบวันนี้จำใบเตยแต่ประเทศเดียบานดองแต่บัดไอ้กอดกัตถานาตีโนคือเจตีตัดได้เจียพุทธสถานเจตีกลายได้ประเดิมสถานล่างในศาสนา
น่ะมีการจองเตกราบนมัสการถวายบุคคลตีตั้งกลายพระสมาสามพุทธองค์ประสูติตรัสดำกันโดยเฉพาะในเปลี่ยนในจดำน่ะนั่นคือเหยียดโยมตายจะมีแบบน้องกองพัฒนาแล้วนี่คือเชียร์ปอร์เมียนมวยนักเราไปเดบันสตับลูกครูมันดัดมหาสังเครียมบานเรียบรอบมอกนั่นคือยังเมียนปัญหาเซ็งเซ็งน่ะเดบันการล้างนั่งเหยียดโยมอาเชียร์บานคลาหายหายประสันบาเมียนบ่มนองจังเฟอร์ดำนาชพวกเถกันตีนุ่มแม่นั่นจังให้คือจำใบเตรียมและคณะต่างนั่งนำแบบปอนโดยเจ้าอนามัยอนามัยโดยลงจะลูกครูบันดาลมันเลิกมาท่ามันเซอร์เจียละอ่อนนาปนมาเต้แบบปอนจมวยนักบรรทุกตึกเนตามตีสาธารณะไอจีดามฮะจีบิเซ่แบบปอนจมวยนักดำไล่ทลายเซวาเยียนจมนิกโดยเจตีกันไล่สัตว์ในไอจีดามนายยังจำใบเตยดังไอจีบางล้อโดยเชียวเวียงกาเป้าเป็นชาวนาดำไล่เท่าเตยเจดำไล่ทลายน่ะให้การในใจนั่นคือมันเสื่อมเมียนเปียสัจจะเต้น่ะคือเอาดำไล่ตะเลินน่ะแต่บานเอาลุยน่ะคือประตูประตัดทวีกาเปลี่ยนจุดแต่บานเอาลุยให้มาจำนวนเทียบคือมหัศจรรย์น่ะได้ละเหยียดโยมบางการนำเงินบ่มนองช่วงที่การตีนุ่มแม่นจำไปเตรียมวิชชอบเตรียมหรือมหัศจรรย์ต่างหลายนะเตรียมได้ยังกันท่าไอ้ยกปีศาจยังเตาปานยกตะลุกภพในตีนุกัดนั่นก็ยังเรียบจำตามตำนานเตอร์ให้จำนวนมวยเตี้ยมันท่าการลวดดูนาเชียละกันนะสัมเดระตุลเตได้หายเตอร์มวยแต่เครื่องปราหรบอสตรายเพชรนาเชียนรีนาเครื่องปราปรางกราวแต่ทางขนมไอจีดาวนั่นคือทามนุษย์พระชนะหลวงโตจังให้เยี่ยมเตรียมไปชอบมุกจมวยนังปัญหาต่างๆนี่บนดังทั่วดำน้ำช่วยตะการปฏิเสธดีให้เมียนบ่มนองกระทะเตอร์ตีนุให้สบายเรียเรียหรือก็ไออย่างนั้นอย่างนั้นนี่ก็จีปอร์เมียนคลาคลาสำหรับเยี่ยมใบบานเตรียมนะพองได้ให้ก็เตรียมและขณะพองได้ใครโนเมียนเยี่ยมคลาก่อนแปะปอนจมวยดังไทยเลยจำบานกาติงในวันทออนุสาวรีหรือก็ระบบปราประเจนปีประเทศเดียบ้านั่นคือท่าเตาจูบจมวยดังบรอบรักคือเจียเนื้อหลวงพองได้จังนี้คือจีปอร์เมียนมวยคราวเป็นเดบานสนับเทระดิการระบบลูกครูบันเต็มเอาในขนมนุ๊กช่วงกระนั้นมันดังท่าประเทศอินเดียนาวิสัยเศรษฐกิจเติบโตไปจะเลือกไว้คลาสติคนไทยยื่นกระเลงจะเมื่อละวิสัยเศรษฐจอจีบิสัยนั่นคือยื่นเมียนปนทศทานดับบันเตยลูกครูบันดับบันเลิกมาคาไปแต่กับพรผิดพบโลกนาในประเทศอินเดียนั่นคือเมียนชราเหมือนแตนให้ตั้งต้นนั่งในขนมนั่งแปะพรจมวยการการรบจุดนูลรบประเทศนาปีปีเซฟเซนนาวิสัยเซฟเซนในครั้งนู้นยังก็มีวิสัยเจสจอมวยนายบางบางยังสำลังเมื่อยังกระดักกระปีขังกราวเต้ยังเคยทำวิสัยเจสจอนั้นเวหะไปดูเจ็ดขลังหรือก็ประเทศเดียนั้นมันเอาดั่งไล่ตัวเลวิสัยเจสจอหรือก็ยังไม่อันนั้นยังกันนะมันดังเต้ปนใต้เนตามาดับบอลวิสัยเตจจอมวยจำนวนนั้งอาจิปอร์เมียนเดทรอบลือปีเงียบโยมบอกพองไอทรอบลือปีประซองบอกพองฮะเลยนั่งกับบ้านโจรวมสตับนาเทระเดกาโดยตัวลำฟีสำนักลูกครูบันดพองไดนุเมียนดับบอลเตจจอมาจำนวนจิปิเซคือสับสังไทเจตีกันไลน์ไดอากาศลาบสับชนามไฮรอบรอยชนามไฮกันไลน์คลาโจดอลปอนชนามไฮก็ปนใต้หักไปโดยเชียมันเซอร์ตัวตัวบานกาไทยรัสซายกจะตกดะหรือก็การเรียบจำดำเนินและขณะชีวิตไซเตสิจอนังเชียจีเยียนจำนี่หรือก็เจียตีกันไลน์อย่างนามไม่นั่งอ่อยปานตรำเตอร์ซอมรุ่มตีไอเนอร์ครองนุ เรื่องราวเซ็งๆเต็มต้องเป็นแต่หากไม่ดูจิตทั่วไปปะปอดตึกจัดเพียวเตสจอได้แต่การตีนุจิเป็นเส้นคือปุถุบบริษัทได้ละเมียนโกลบังยางจัดอัจฉริยะคลาปีสตรกลวนไอ้ไฮโยธาปิกาปัจจัยประกาศไอปีสตรกเตกลวนไอ้ไฮโยแต่ใจเวียนสตรกนั่งน่ะเตอร์ไฮยังกอบบ้านช่วงช่วยนั่งน่ะส่งเตียนหรือก่อนน่ะได้กระทำมันเซอร์เมียนเปียสัจจะจนการเตอร์เมียนเบา
เมียนไปเช่าหรือก็ลอยกะนั่งยังจำไปเตยตกดอยบานตรำเตยน่ะยินยมนั่งหรือกวาดใหญ่ท่าก็ในยืนเตียงลอยมานั่งคือท่าเมียนดักตันดาวพิมกตันดาวพิกรอยจะดาวนั่งตาตาเรื่องต่างอ่อนนั่งอินเดียนั่งมันเอาดมไลน์จะเลิกวิสัยเตสจอนั่งหรือก็ยังไม่นั่งมาจมน้อยสั้นหลุดรูปดันเวโดจิเมียนอานามัยหรือก็ปัญหาเซเซนี่จะดำแต่ทัวร์ปักปอลดอลพลอยจัดระบบนักเตะจอหรือก็นักแต่เมียนสันเทียจะได้ทลายแต่การประเทศเดียนนั้นเวหะไปโดยเดิมแต่เมียนจังอาจุมน้อยถึงอันนั้นตาตาเวียงไม่ได้ลูกครูบันดาคณะคุณจ้านะเตะโตเรื่องนั้นคณะเมื่อเตะประเทศเดียโดยหะไปโดยเหยียกซอยเรื่องคางการแมเนจเมนต์นะซอยคางกายโยจัดตึกดักจมหนึ่งคุณจานะกรมบัตรเยไลดอลดอลเตอเรื่องดอลเตอเจอบอกรวดเอ็นจังนะตบใบเจอเรื่องล็อกโดก็ได้คุณจานะโดยอุติฮอตะล็อกโดไม่เหมือนจันดาเต๋อจันดาตราแต่ล็อกโดนขังเลยจนตีปีจนตีใบนะตราลังจันดาเต๋อคุณจานะตราลังจันดาลังเอ็นจังนะอัตเมียนนาสมาร์ทพลอยลังจันดาหนังสตาร์ตมวดนมดาตามจันดาหนังเซมเซงกุญแจจันดาเมียกลายไก่ลังกลายไก่ดาวตมวดเวงกลายนั่งเหมือนเมียนอ่ะกลายโดยกลายสมาร์นะนะตมนมดาจุนกาลเกียร์เซสสตาร์ตมวดสตาร์ตมาลูกุญแจโดยสายเดียนั่งเพราะเพราะเพื่อจันยำมาลูภาษาอินเดียฮับปานกุญปานฮับปานให้มาลูนั่งยำเต้าอ่ะก็หอมก็หอมสุดดอกไปนั่งกลายนาด้วยกลายนาคุณจานะสินจังนะนะได้จังเต้าอัดสมาร์ดหรือเขาเลื้อนโลกเขาเลื้อนบักเกอแต่อัดสมาร์ดถ้าบัสนับจันดาหนึ่งมิลออนนั่งเมนนาหนึ่งลามเต้าขังเลื้อนบานกิสอัพเปิร์มอย่างนะแต่อัดขึ้นจังคุณจานะเธอไอ้ทำไมไอ้ตาบานไปโลกเขาเลื้อนโลกเต้าแต่ออยนาอัดสมาร์ดตามจันดาตามมุกทบมุกไอ้ตามมุกตามเชียบแซ่สำรำกูเนี่ยบอกจอตามเซฟสายตามนังเป้งเนี่ยนะไอ้บอกจอเต้ากูเนี่ยสเตียรู้กูจ้าสเตียรู้สเตียไอ้เต้าเปลี่ยนเพียงมาดองดองกับตึกอัดโฮเต้ากูสายจวนเอาเป้งหนึ่งกับธรรมดาบางเดียนะต่างตัวต่างท้องเพื่อนนำมือกูจ้านะจังนะหลังจังจิ้มนั่งกับเงินปัญหาจามผมปัญญาไรถัดฟื้นองค์กรดับไปก็เลยติดจอมวยแม่บางคนเพื่อได้แต่เพื่ออัดชราของเธอปีใบแต่ไปดามดามแต่สังเกตมาใบบนชามคลอยมานั้งจับดามเมียนกลุ่มจากจับดามเมียนบางคนเกลอออกูซอมโดยซาแต่เอให้เกลบางคนออยเมียนโดยเกลกันเลยติดจอมวยแม่บางคนบุญปรามเอ็นจังนะแม่บุญปรามของมวยเปิดอย่างชราแม่บุญแม่ปรามปนังกลุ่มจานะคนตบตึกนะแม่ปนังดังจังเต้าเป็นเมียนปัญหาจุนการเงียบเยินเงียบโยมยังเต้าประมาณปีร้อยเนี้ยห้าสิบเนี้ยมร้อยเนี้ยอย่างนั้นดังจังกรณ์ปะปอลเรื่องการโจมตบนั้นสุนัยเปลบุญดับเงียบตีหรือมาไฟเงียบตีบัดดังจังจะไม่ออมเพราะคือเมียนกลายนาสละสละตามเพลกลายนาสละสละเมียนดับเต็งตุ้ยกิจจอดลามตามจังเท้าเกิดปนดอยเงียบโยมปราปรานังปูนปราเงียบตีกับดาวเวียร์อะไรจังกุญแจนะเงียบโยมนะเด็กมากับเต้าชายเต้าเต้าชายนะเก็บแซงยมแต่ตมเตอร์ทำไมทำไมนะเตอร์บิคแมนเตอร์บิซาร์ดทำไมทำไมนะปีเตอร์มุนดบงขมากับเตอร์ชายปีลานนะประมาณดอกแบนของไพแมนนะนะดอกทายจังกรอยนึงจิตเตอร์วิ่งนึงยันยมใบเตอร์ชายเนี่ยจ่อเตอร์นึงบุกหนึ่งลานมันหนึ่งกองลานมันยันยมเกจรันจังนะบัดขมาให้อยู่เตอร์นะทอมดาคุณจังนะนึงอ่ะดังจังยืนธรรมดานะอยู่เตานะแต่เรียบเรียบเมื่อไว้เดี๋ยวพอบ้านเรือนเลยกันนะเจ้าจันจังนะจังปัญหานั่งก็อัดจะจบจะหายนะแต่กันนายอดนะประมาณใบบุญตามชามตะมุกเตี้ยนแพลจะละออจะนั่งกุญชานะมาสันเมียนยังคิดสนับจมวยพุทธไทยไว้ละออกุญชาไปยังคิดสนับจมวยคำไทยคำไหนโดยสารไทยนึงปีพุทธสถานมวยแต่พุทธสถานมวยนึงกิมเมียนกิมเมียนเปียกกระดาเพลากิมเมียนวัดมวยกุมจัดดำไปตัวสปาคมเงียบโยมเกนะนะกิมเมียนวัดเมียนกลายเที่ยวเพื่อประตบไปประตบสามสับประตบไอ้ดำไปตัวสปาคมไทยบกเกนะหายเงียบโยมไทยเต้าก็โจมตบตึกไอ้เคยตบตึกอาสูรบัวก็โดยแฮปกาพระบกเกนปล่อยใจโลกดำไปก่อสร้างวัดติงเตียติงไอ้ตะดักประแทมแทมเตียไอ้จังนะก่อสร้างกดก่อสร้างไอ้เซนเตียไทยเกจิมเนียงดังนั้นนะตาซาเกะ
เจียจนกิจการโลกเกิดมีเทศนกติลอเกิดมีเคยคะแนนเทินจังลอก็จะเทินครบกันเลยนะกันเลยพุทธทานนะจนการเมียนปีกันเลยปีกันเลยมวยกันเลยมวยเมียนมาโรยห้าสิบกิโลหรือมาโรยกิโลเมียนมากันเลยในจนการมาโรยห้าสิบกิโลเมียนมากันเลยอย่างนั้นจะง่ายปนังนะคุณจันโดยจังเต้าคณะสกอลเตะตรงพุทธไทยบ่อยบัสนคณะน้องพร้อมลออย่างก็คณะเมียนตำแหน่งน้องพุทธไทยพวกเอ๋ยจังจึงอาจส่งกลายเกโจลบานกุญแจครบกลายอย่างนะนะแต่นั่งตัวเรียนสกอลกลายเกจบาลวะแต่สกอลตำบอลเกจบาลวะกุญแจดอกอะไรนะช็อปซันอย่างนะลามไปช็อปเอายังโจลเต่าอย่างไอจำนายเปลือกดับในตีมภายในตีแล้วก็โจลเต่าก็ประเกณฑ์ไอเกณฑ์เต็งตัวอนุสาวรีย์นะเกณฑ์ปัจจัยไอเต็งตัวอย่างนะยังก็มาวิ่งเด้อเพราะฉะนั้นยังอดบานตรงนี้น้องปีบาขาดจัดเกณฑ์นะเราบอกยอมรับมันปัญหาเนี่ยให้เรื่องการคอนโทรลตามเท่าตามไอ้ก็อันนั้นบอกจะพูดยอมรับแต่บอกคนไอ้กูแต่เตรียมโดยความจัดการกูแต่เตรียมจะตัวหาเตรียมไอ้เซ็งไตรคอกับปองไอ้เรือหาโดยจะไตรพัดไตรไอ้ไตรเงียบไตรอย่างนั้นบกดักเลียเงียบพัดบานยำบานดอกไทยมาไปไทยนะเพื่อจะทำบัตรสนับสนุนแต่เต้าทวายกรมเรียกเต้าประมาณไทยล้อไอ้มันบักอลมมาเต้าบ้านกุมจานะเต้ามาสูลมมเมนดอกตามไทยลมมกุมจานดอกตามไทยดอกบุญไทยในมลมมกุมจานะประสันเต้าดอกไทยในเลื่อนเต็มโดยหมกไลทายกุมเปียบ้านอ่ะปีมองไปมองเต้าเตี้ยนะแต่ทราบอีกไลมวยตะไลมวยเพื่อดำนาไทยกุมจานะเพื่อดำนาจุนกาปีโดยกโลจุนกาไดโดยกโลจุนกาพระโดยกโลก็เมียนได้นะจุนกาผมเปิลโดยกโลก็เมียนนะโดยปียืดลีมาประเด็นใส่นะจุดผมไปเลยกิโลนะทั่วดำนาประมาณเปรคละมาไพ่จุดมาไพ่มองดอกเปิลมองดอกใบมองก็เมียนได้กุญแจนะดังจังเนี้ยโยมน่าจะเลือลานอปิบากุญแจนะน่าจะเลือลานดอกเปิลดอกใบมองละโอดปิบาทุกวันเนี้ยโยมนะว่าให้พุทธทานมวยแต่พุทธทานมวยจุดกาปีใบเลยกิโลนึงก็มาไทยบัตรได้กุญแจให้ตัดทางกรมเทียบบานปีมองตัดเทียบบานจังเว้ยกูได้ทวายกรมเทียประมาณมาไทยก็ละไทยเองจังหนึ่งเองจังเต้าบัสันเต้าดับไทยหนึ่งปีบาทวายกรมเทียแต่มอปีมองเต้าตีละบนตัวนั้นครบตามโปรแกรมได้กี่ด่านเองจังนะดังจังอันนั้นเงียบโยมนะจุดการเงียบโยมเต้าหนึ่งเต้าบุญบ่งดับไอเด็ดเปลือยกรอยมอกรุ่มสเตอร์ครบเนี่ยประสายกุมจันเงียบโยมประสายโดยสารเดียร์ครบรวนนามุ้ยกดกับเด็กแบบตบปีเป็นเนี่ยยงการในนาเหมือนปัญหาเรื่องสมองเรื่องไอ้เด็กมันล้วงเนี่ยยงคลาจะจะให้ก็เด็กมันล้วงก็เกิดเรื่องทองหรือไอ้เนี่ยครับยกเรื่องสัตว์ตรงนี้เด็กจังเนี่ยตัดไตเด็กมันล้วงก็กรุ่นต้องเอาตะเคียนจังกุญแจดาสายแต่เนี่ยปีเป็นท้ายเด็กดาสายต่อเคียนสเตอร์แต่มาลานต้องอ้อดาสายต่อเคียนจังนะหายเงียบยงคลาก็เมียนมอบเซ็งเคลียร์ตอนนี้มือเคลียร์จังก็กวาดอย่างเยี่ยเปียเตยตะกาบกวาดจะมวยดอกจ้าคุณจังนะจังจะถอยเกยครบรอนนะถอยประสายเองจะมือประสายจะดามนะแต่ก่อนมุนโควิดประสายก่อนเอ่ยได้แต่คอยโควิดแต่ดาวคุณประไว้จนกลางเงินปัญหาเรื่องเกิดกะผลิกะผลิเอ่ยนะถอยเติมมุกบ้านคุณจังอันนั้นก็เงินปัญหาแดนนะจะไปใหญ่นะนะจังเอ็นบีเงินเอ่ยจานยางจังนะจังจำนวนนั้นมันสู้เงินจำนวนสมโนยที่มันสู้คุณจังนะนะก็ได้ออประกุจราลูกครูมันนั้นบ่โดยลูกครูมันเมียนธระในการจังให้ก่อยังทรมานดังให้ตามระยะการศึกษาสไปยอลเอ็มเซนเซนตะเลอประเทศเดียนั้นยังเคยท่าจีบิเซคือตามระยะพุทธศาสนาคือจะไอกระซายงมวยเดียังศึกษาสไปยอลให้ยังมาดังท่าเครื่องหรือก็สมนังแต่งลายเดียังจัดตกท่าเชียไปแต่กับพรบิภพโลกได้กิจจัดตกท่าเชียเราบอกบิภพโลกจะตรอบสัมผัสไอจะดามนั้นนาคือเมียนสมบูรณ์ไปให้เมียนชราอันแมนเตนให้จนเช่นเดียนั่นคือตาลูกครูทรวจูบโดยตัวเต็มจมูกนั่งจนเช่นเดียแต่มาดองน่ะกรุบถังหนักถังอ่านั่งตาเกี่ยมเมียนโบตนาเพียบนั่งได้ครวนเกี่ยกับปงแต่เมียนเต้หรือก็เกี่ยมันย่อยจะตกหนักจมูกนั่งระบบถังอ่านน้องเต้หรือก็ยังนานแมนบางยี่ปีประเภทกุมจานะบัสเนสต็อกนัสแซ่ธรรมดาก็
ดยมันจับอารมณ์ดึงดังคุณจังกิมจับอารมณ์ดึงดังแล้วนะแต่บัสันดันเนี่ยศึกษาเชี่ยวเชี่ยวโดยเนี่ยบทความโบราณบทูปเซ็งเนี่ยทวีกาเซ็งกิมเป็นมรณะเพียบคลังนะเดียกิมเป็นมรณะเพียบมวยคือเพียซาบาเกคุณจังมรณะเพียบมือเพียซาศาสนาบาเกเองจังนะนะให้หนึ่งเกี่ยวตัวอะไรอย่างพอบาเกนะนะกิมมรณะเพียบดังดังคลังคุณจังนะให้เกี่ยธาเพียซาบาเกนึงกรองจะสายดีมปราประมาณจิตปีเรียนเนี่ยจิตปีปอนเรียนเนี่ยบัตรคุณจานะโดยสาในเดียตนาสะรอดอินเดียตนาคางอังเลเจียบแซอังเลชราอินเดียสะรอดให้อินเดียตนาคางมาเลสังกโปอินจังนะอินเดียตนาประเทศไต้ชาญจะไปประเทศขมาเยอะก็อินเดียมจะไต้ตัวไปลบมุ้งอินเดียนอบานะกันเลยนะลบดาวลบมุ้งลบเอ็นนะแต่เนลกาโมปินเดียประหยัดประหยายคอมซอติ้งคุณจังจุนการในราคามวยนั้นทำลายแต่ปีดอลลาร์แต่กัดยังดำร้อยดอลลาร์นะแต่ยังจะลองกัดสมหาสัตว์ดอลลาร์บ้านอะไรจังโออัดบ้านเจ็ดสัตว์ดอลลาร์อันจังกลับก็ทำลายแต่ปีดอลลาร์อันจังนะนะมาสันยังติงนะโอสมเจ็ดสัตว์ดอลลาร์แอมโอเคมั้งคุณจังนะให้โยมบ้านนะปีไปมองหรือยังจะนะปีไปท้ายก็คอยในราคาหงอปนะนะจังในราคาดีนึงแต่เราติงมังเกอร์มองคุณจังนะให้จังประหยัดประหยายเรื่องนึงก็ล้อคุณจังนะให้สุดตาจังเป็นเกียรติให้กลายพุทธสถานนักท่องเดียนั้นเมียนประมาณก็แล้วแต่เกียรติไปติดกับพันโลกคุณจังนะตอนนั้นเรียบรถตัวตัวนาบานสาวเชียวมอนนะเมียนตีมวยคือกลายพุทธกิจนะคุณจังนะกลายพุทธกิจนะคือกลายแบบไปกับพันโลกมวยนะทำปอนผมบุญโดยเก่าสับผมมวยเก่าสับผมเปิดได้ประมาณนั้นมุนชามปีปอนผมจานะไอ้กัดเจาะจ่อบัญชีเจาะไปติดกับพันโลกผมจานะไฮตีปีคือประเทศข่าวประเทศในปาลุมพินีผมจานะกลายนั่งเกิดไปติดกับพันโลกแล้วนะไฮตีใบคือเนลันเตียผมจานะมหาสกอตชัยเนลันเตียนะนะองค์พุทธศาสนากับไปติดกับพรโลกได้คุณหายตีพรำคืออาจันตาคุณจังขางรุ่งพนมอาจันตาเนาะขางมุมไบนะคุณจังนะดอกเบอร์คุณเป็นโอกาสกู้เดิมเมื่อไกลนั่งดอกอาจันตารุ่งพนมเกะจ่อรุ่งพนมตั้งอ้อมเทวเจียกันเลยเทวเจียพุทธดักเจียโดยเจียวิเฮียกันเลยมาสร้างเนาะเดิมไปนมัสการไปคุณเพียรเดิมไปปัดบัดทัวคุณจังนะรุ่งพนมประมาณสามสับสับรุ่งพนมนะนะกิจุมวิ่งพนมนะกิจจอกเธอจะรุ่งพนมไม่ได้พุทธรูปไอ้เซมเซย์นะกูจะเติมเมื่อกิโยประมุ่ยรอยเรียประมาณประมุ่นดอลลาร์ผมจะประมุ่นดอลลาร์ดับดอลลาร์โดยประมาณนะนะมันเนี้ยมันเนี้ยกูเติมเมื่อสนาอินเดียนั้นโดยคณะโจรเติมกิโยแต่ห้าสับดอลลาร์ประมาณดอลหอยนห้าสับรูปีมดำมาดอลลาร์บ้างผมจะโยประมาณ79ประมาณนะคณะบางกันดีนะยังจังโยทูทรายนะสนามบอลเตะก็โยประมาณผมปูนตลาผมใบตลาผมบุญตลานะโจลตะเมือกอะไรนั่งบันปือปือใส่ปือสบายอย่างคุณจานะคือสะอาดไอ้เราปนชนะมาให้คุณจานะแล้วสาวคุณนอมอาจันตานะไอ้หมอกลายมวยเตี้ยกระดุมนอมแอโรลานะรุมนอมแอโรลาเม็ดใบศาสนาคุณจานะเมียนศาสนาพระพุทธนกดาศาสนาฮินดูให้หนึ่งมาค้างที่ศาสนาอาจารย์ผมจะศาสนาเชนศาสนาเชนศาสนาเนาะไอ้ต้องกลายนั่งลอเจียวแซ่ว่าฮินดูนะพนมขาจัดเตี๋ยพนมไกรลาสพนมว่าเรียกบักเกนเอานะทัวร์สอาดนะผมจะเราเมื่อเคยสอาดเนี่ยศาสนาฮินดูนะศาสนาอาจารย์ลุยอ่อนเต็มเมื่อตะเกียนเปรียมหาวีระเกนศาสอองมาเกนะนะเราปลายเนี่ยซึ่งมันปีใบรุ่งพนมนะพุทธศาสนาบอกเยอะมันชราดุงพนมมันนังชรานะอองปะเตียนโปนะไอ้นังนังมันเทวดาละอ้อนะคุณจานะไอ้ครัวจะเตมเออนะปลายนังนะบัดเตาปลายนังจำนายเปลี่ยนปีไงโดยประมาณคุณจานะจำนายเปลี่ยนปีไงเตมเออปลายนังนะบัดสนาจียนห้าเตาละอ้อมพอดเตมเออปลายนังคุณจานะจียนห้าปีนิวเดลีแต่จอนเอาดังกับบาทนะอะไรนั่งรังกับบาทจีเมนอินเดียแอร์วีติจอนนั่งคุณจันเด็กสนอรังกับบาทมายกตึกหลังก็มื
บาสันเป็นเปรียตั้งเมื่อบานปีกลายแต่เมื่อยืดยืดเปเลื่อนเปคุณจ๋าบาสันจังเมื่อปีท้ายอ๋อเมื่อปียกอ๋อคุณจ๋าแต่เมื่อกลายนั้นจำนายเปรียปียกนั้นนั่งนะนะแต่เต่ากลายนั้นคณะเมียนพอดกลายนั้นสู้คุณจ๋าเนี่ยแต่คณะนกพุ่ยบารอมเต่ากลายนั้นเมียนจามชาเนี่ยนะจังปูประหยัดใหญ่เองแต่เนื้อสตาร์เกียร์ไอซิงซิงปูกลายนกลายนักกอยนะกลายนักสังสรรค์นาทรอปตนอกลายสักสักเดิมยานารามนาปุยปุยบารอมนะถ่ายจบแล้วเกมหมดเพื่อไอ้มายางอัดดังนะนาสถาเกียร์เกมไอ้สถาเกียร์กระทู้ท้ายกลายนั่งนะโยประมาณดับดอลลาร์ดับตามดอลลาร์ได้ประมาณมายบมายบคุณจ๋าสถาเกียร์เราจิตจิตนั่งนะนาบัสนาอุรังกับบาลนะกลายตีรวมสก๊อตเกนนะสถาเกียร์ฉลาดไอ้ตัวเชื่อเรื่องบาลคุณจ๋าทำอาเชียร์ไรนั้นนาบัสนาเราอาจันตานั้นเราขมุจันตาใบบุญกโลนั้นเมื่อสถาเกียรติโดยเนื้อสก๊อตเนื้อแสดกิ๊บๆทนอลแต่สถาเกียรติมันสั่งงานกุญแจสั่งงานเป๊ะนะจังหวัดทนอลก็เลยนั่งประหยัดประหยายเต็มนะลายยกแล้วเมียนสันอันกรอยเซ็งๆปิดบ่าหนึ่งแต่บริโยลอ้อตะเตี้ยตรงปริเกหายนะสมเล็กตูซับปริเอ๋ยเมียนปัญหาไอเตะกับเกกิมอดอกเพียมนั่นกุญแจนะแต่กล่าวมออันเมียนนาเมียนปัญหาดึงเอ็นเตะโตหนึ่งกาดนอกลายหนึ่งนะโดยกาพลอนอัตตนเมียนอัตตนเมียนนะนะก็ลอมอนั่นน่ะนะอาจันตาอโรลานั่นนะยังเตะโตหนึ่งไปเตะกับพลเตะโตพุทธศาสนาหนึ่งเดี๋ยวยมนาจำปานเมียนปนังกุมจานักนองเดียนะนะตราปนังเมียนศาสนาเตะโตในฮินดูศาสนาฌานกุมจานโดยเตะโตหนึ่งศาสนาจามุจจทัชมาฮัลนะเลยทัชมาฮัลก็เลยเกิดเพื่อดับใบบูเชียสได้สลายบอกเกย์คุณจ๋าแนวหนึ่งตัชมาฮัลนะไรนั่งก็รอบอกเกย์ติสจอเตอร์ชราน่ะนะเกี่ยวกับเซฮินดูชราเนาะเกี่ยวกับใดฮินดูหรือโบราณวัตถุบางดูชราคุณจ๋ามันเตี้ยมันตะเกียงอาสับลายนะต้องไปประเทศอินเดียชราเนาะคุณจ๋านะนะเหมือนโบราณสัตว์ปีพันชนามมาปนชนามมาปนกลัมโดยชนามปีปนชนามโดยประมาณนั้นนะจัดไอเกมมวยๆนะถือว่าสะอาดๆคุณจังสะอาดมนสมัยโกตีเจดามันคุณจังแต่จังเต้าบันเกตเต้าเตนเดียเพชรจังเกตเมอร์บอลจังจังคุณจังนะโดยจากลายมวยวายสไลเกปูปิงโดยการเรียกเกจังเกตเฟอร์นั่งโดยกระชูระโฮคุณจังสัตว์แต่ใบโบบอยเซ็งๆนั่นนะนะบริคุณเบียนเปิลโดยใช้แต่โจอินเทอร์เน็ตเมื่อเสร็จแต่ก็ชูระโฮเมื่อดอกเคยอ่อนนั่นบัตรไอ้คราบไอ้คราบบักเกนเอาไปนั่งเนี่ยเนี่ยคางบอลพุกกามนะตัวมือไกลนั่งดอกมันคอเรกุญแจมันไอ้ครบแบบยาต่างอ่อนนะนะน่ะตัวไปเนี่ยเกินดีนะตั้งกับตั้งคลางทู่กับทู่คลางกุญแจหลังจากบ้านเหมือนประมาณเป็นตามอะไรเตะตรงพุทธศาสนาแต่ไปตีกับพันโลกในอินเดียกุญแจนะน่ะหลังจากก็มันสูสนุกใส่เตี้ยกุญแจนะครับอ๋อปกุลนะลูกครูมันดัดยังสำลังเคยท่าเจริญรอชนำตายแต่เมียนปุถุบริษัทมายังนั่งกอดตายแต่สมบัติเต๋อให้เต๋อจีบกรมหรือกอดเต๋อจีขณะเมียนคณีชราวในตอนจังเต๋อเจริญรอชนำนะให้ละหดดอกกอดหมอกวิ่งตายแต่นอนหมอกในการสบายดีดีกาปนำพยาหรือก็นอนหมอกในคนก็ซอลหรือก็มีบทถอดอุซาบริพยาโกนเจ้าเงียบสันดานในเอพเจ้าให้นะมันทาเงียบโยมในสหรัฐอเมริกประเทศบารังกันนาดาหรือก็มันดาประเทศในไต้เตี้ยนในประเทศจากกัมพูชีในประเทศแต่สมบัติเตอร์กันประเทศอินเดียนั่นไอ้เจ้านักการศาสนาเดตินะเมียนโดยเจ็ดไทยเมียนโดยเจ็ดลาวเวียดนามเช่นหรือก็บรรดาประเทศเดตินภูมิไอ้เจ้าดาวนั้นตาเกมียนแกให้ท่าตักจัดชันแต่สันเทียมดมอมนะสงวานแต่การประเทศเดียนักดูเจ็บบองโอนเจ็บรอดขมายเยอะไปหรือเตลูกรูหรือก็อย่างน่าจมันนี่ขนาดสาธุนะอันนั้นเจียสมุปภาษามวยกุญจานะคณะเมื่อสังเกตเมื่อเดตเตอร์ชราติเกมออกมุขังสไลลังกาคุณจ๋าสไลลังกามอชราเนาะคุณจ๋านามุปัจจุบันเกมเราจิตเดียดันแต่ทวดำนาชายจังเยิ้มคณะเตอร์ตามเตะเพลิงคุณจ๋านะให้แต่มอชราติดคังปุ่มเมียคุณจ๋าคังปุ่มเมียให้มุติดกับไทยนะไทยเชจราคราวมอคังเวียดนามเชจราแดนมอคังเวียดนามคุณจ๋านะคังญี่ปุ่นคังก็เรียกกันโอ้งคุณจ๋านะก็มาเจ
ญี่ปุ่นคล้ายๆมอดุนเซาจามประมาณโดยซาเซตเกย์อัตโซลออประมาณในญี่ปุ่นนั่นแต่เกาหลีจับดาวมอชราอันเป็นจังให้ดึงอาชอบบรรจังดาวเศรษฐกิจประเทศมวยมวยแดนได้มอบรรจังนะโดยเจสโดยเจสแสลังกาผมจะแสลังกานั้นรถไทยวิบากเกี่ยวกับโทรออยมือมาผมจะนะบัสันแดนไปเจียจนน้าออกเงินลุยจังหมดไฟกลมเปลี่ยนในเดียนะนะเจียจนนั้นอายหมดขจัยลุยไทยบากีออยให้อัดใบออกกาประติใบบอมกาประนะหมดไฟกลมเปลี่ยนผมจะนะให้ทุทายออกแต่ใบโดยบุญโดยตุลาถ้าผมเปิดโดยตุลาโดยประมาณประมาณโดยยุ่นห้องออกประมาณผมเปิดโดยตุลาโดยประมาณออกจราในผมจะนะแค่จราหมดแสดงออกประมาณตามโดยโดยใบโดยอย่างนั้นบัสันแต่อัดสอลุยจราคือบะเมียนดับปีรถใบรอยนึงกิจกติเพิ่มมอคุณจานะโดยซาไดจีกิจกุตึกปีปีสแลังกามออินเดียประมาณ50กิโลมอดอลตึกใดอินเดียคุณจานะดอลรุ่ยหายบะกิจติเพิ่มมอโคตดอลพุทธสถานนะกิจกิจติเพิ่มมอมายกปียกดอลประมาณปียกดอลประมาณบัดดอลพุทธสถานนั้นดังจังกิจูลานปีพุทธสถานดอกลานทานมวยนะกิจูลานได้เดานะดอกครบพุทธสถานอ่ะเกมเมอร์เปียประมาณปีเปียติดตัวติดเมื่ออ่ะบางกิจจีติดเพิ่มเต้าเต้าคางอ่ะเดียงหันวัวเวงก็จีเต้าสก๊อตเวงอย่างดังเช่นอัสอัสทรายประมาณนะบางสันนักมาเยิ้งเปียจานอ่ะประมาณมาควันปีโดยมาควันใบรอยดอยประมาณมาปีขมาเนี่ยมาปีพนมเปิงอย่างนี้คุณจานนะหรือไอ้บุกมุนไอ้ผมบุญโดยผมใบรอยดอยประมาณนะประมาณปันนั่งแต่นาทรัพย์ซัวแต่เนี่ยเตอร์บิคแมนนะคลาทาปมบุญโดยนะคลาทาปมปีมาปมใบโดยประมาณนะเพชรร้านลอยมาปมปีมาปมใบโดยประมาณผมจานะแต่เตอร์บิคแมนซื้อเตอร์เตรียมเตอร์หายเงินรวมคลาเพชรร้านก็เตรียมปัจจัยดอกเซ็งเซ็งทุกบอลเซ็งเซ็งก็เตรียมเตอร์ประมาณรวมให้ประมาณปีปมโดยประมาณนะกับทุกบอลนวัดเซ็งเซ็งช่วยดักโบจีไอ้อะไรเซ็งเซ็งคอยเนี่ยสมเตียนสมเอ๋นนะแต่เนี่ยสมเตียนปัจจุบันนั้นโดยอัดเสากายสาวโดยปีมุนกุมจักวสันปีดับชนามุนนึงกลายคลานึงสหามุนเต้นกุมจักสหาโลหดดอลยังอัดเหมือนไอ้ก้มเหมือนไอ้จะอันยันเอาเงี้ยยงจะทั่วบนบานนะดอกแต่ปัจจัยมาปุ๊บนั่งสมเตียนมาเป็นนาสู้หมดจำเรายังเตียนโยหรือมองกุมจักเตียนโยอ่อนนั่นแต่จังบานดูจานเปย์กลางเปย์ดังจังเป็นปัญหาจงการยังบาดูเมียนตูซับเมียนไอกิโยตบัตเมียนอะกล้องไอ้ลุยโยตบัตรถเต่าตามันต้นไอ้จะเมียนปัญหาจราเนี่ยนะแต่เรานั่งออนโดยสเตอร์เตอร์ออกประมาณใต้ตู้คุณจังเราประมาณดึงตามเพียรโดยนั้นผมเยอะไปเยอะเหมือนอ้อยกับเมียนไอ้ภาษาในยังอ้อยกันคลาเพียคลาเกี่ยมเมียนมอรุ่งจรานะแต่เมียนสาวโดยปีมุนนะเมียนนอมยังเต่าอะไรสักนั้นดูหิโอยังเต่านะแต่ไปโยลุยเต่าออกนะเนี่ยจังอัศเมียนโดยปีมุนนะน่ะจังคอยๆมอจับดาวบัตรทางบาลเก๋ก็ออดคอนโทรลได้คุณจ๋าออดคอนโทรลเก๋มันเป็นจัดได้ยังออยเตียนได้คุณจ๋านะโดยซาดเก๋เคยปรับวงนาดะกมออยประทาการนายังออยเต้าถือออยคุยคุยบาลเก๋ออดเต้าสลาคุณจ๋าโทรดักไม่บ้านลุยออดจังเต้าสลาเต้าเรียนเต้าโซนจังแต่มาส้มลุยกาปิดคนเกียนอันเดียวส้มเงินปนมาเนี่ยนะส้มลุยกาปิดมอไปคังบังละแดงคุณนะบังละแดงมอโดยซาดเดียบังละมอบานโดยเซไรกุมจันอันใบประตะตะสัญญาบานนั้นโดยมีคางปูตานเหมือนใบปีประเทศอันใบอันนี้ปัสปัวเหมือนเอ๋ยนะเหมือนประเทศมอปีคางในปาลมวยกุมจันให้มอปีคางประเทศปูตานมวยกุมจันบังคางบังมอปีคางบังละได้เว็บเจดแดนจบเนียนจังเหมือนใบเจียจนมอคุณไปประสแตมป์สแตมป์วีสแตมป์วีซ่านะแต่ตามพลัสบัคเอาสแตมป์วีซ่าคุณแต่ลุยช่องมอโดยยังทำไมยังคิดว่าไทยนี่คุณจะไปประวีซ่ากับบ้านลุยช่องตามเรากัดตามมีจอลเอ๋ยอย่างนั้นนามุ้ยบังละได้มอยเดียกินจังได้ซาบังละได้เมียนไปเจียจนประมาณมาปอนมาประมาณโดยมารอยแซ่สับเลียนเนี่ยมารอยหกสับเลียนเนี่ยโดยประมาณคุณจานะจราเนาะบังละได้ได้โต้หมวยได้จังโต้จังขมายนะคอยเมื่อไปเจียจนดาวดำรอยหกสับเลียนเนี่ยดังจังเ
จีนทุกอัลเปย์โดยกุมจากเคยเนี่ยสังเครียมระเวียงปริญญาปริญญาในคำปฏิภูมิอ่ะนะในคำภูมิอ่ะเจเจดันภูมิอ่ะนั้นปริญญาได้สำหรับปริญญาจะได้ทราบได้กลายนั้นแกฉลองบังลาได้มันนอนน้องลอยเสียได้มันตอนน้องฉลาดฉลาดภูมิอ่ะคือถ้าอยู่ๆจ้องโยกได้นั่งเทวดาปฏิมวยอย่างนั้นเดินจังภูมิอ่ะไม่บังเกยยอดโปรดจานะองซานสุจีไม่บรรจุโปรดเดินจังเต้ายังนั่งกล่าวคือถ้าโอติเฮียนเทวดานั่งดูเจียกายสหาเปย์ก็มันแต่ปฏิเกตระดับกาเปียกุญจานะระดับกาเปียเดินจังเต้าเสรีเปย์เกก็สูรอดาเมียนพาสปอร์ตเมียนเอ็นเอ็นนาเมียนอัตชิมานอัตเมียนเค้กออยเตวิงบรรจงนั่นออยเตวิงเมียนปัญหาเกิดจะบังเทียตมอเตวิงเนาะบรรจงก็ขนาดเรื่องโหดน่ะในเตะโตงนั่นนะเยอะมันดังการเกียงทางนานั่นบรรจงบังละได้เมียนปัญหาเรื่องในจราบกุญญาได้ตัวมวยเกียจจนจราบเกียจจนกรอกจราบเตียดอันเมียนมุกบอจราบจะประเทศนอตดาละก็บรรจงเต้าว่าทำเชียร์อัศมีนะนะปัญจงเต้าปึงแต่แบบเชียร์จนกัดเงินกัดฌานเชียร์ไปใส่ผู้จามฌานอย่างมันเนี้ยมันเนี้ยเงินควรบุญควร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 มองสัตว์บุญดับเนี้ยอย่างเงินนาเงินรวยเงินขาไอ้กุญแจนะเคยเนี่ยเตะเพลินในจีเป่งเป่งเนี่ยเตะเพลินมวยจีตั้งบาลตั้งประตูมโนแนนแปนบังละได้เงินดีได้กูมันดีเงินบอลมันไอ้ฌานยังได้แต่มันฌานรัดนั้นกุญแจนะนะมันปีบังละได้ฌานให้ประกวนไอ้เซ็งเซ็งนั่งอัดเซลสมบูรณ์นะอัดเซลเมียนพรานอัดเซลตอนสมัยนะโดยสาวประเทศกีกรอไอ้เมียนขมายเยื่อในสิทธิ์ขมายเยื่อนั่นเคยกีจีจียนห้องจนห้องบังละแดงกีสปอตช็อปจีกุญแจนะยังไปยนห้องติดจ้าจ้ากีจีเด็ดตัวใบยากระไลเนี่ยไอ้จีนั่นนะปุ๊บไอ้เราลุกอ้อเล่นคอยลองตัดออกเลยงัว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 แต่โอ้ยงอบยนห่อจังปีอินเดียติดจอนบังละได้จังปีบังละได้มาจอนไทยกุญแจนะโลกปีไปออนสปอตชกจีนโดยห่อจ่าเป้อยู่จ่าเมนเต้นนะตัวใบเย็บปุ๊บอะไรจีว่าออกเลี้ยงขึ้นมือเดี๋ยวปุ๊บออกเลี้ยงไงขึ้นมือจ่าปนานนะนามันกูเห็นบังละได้ปัดถอยเมนโลกจีแต่จีทำลองแต่โอ้ยกุญแจสกัดดำจีไม่กลอยทีนะจังเกินั่งนั่งเตะโตนั่งจุ่มวิ่งอินเดียกุญแจจังเคยนี่ซ้อมเตียนเดียจานจานจนก้าวมาปีบังกะละได้กุญแจนะอันนั้นมาจนเกียนเดียเดียเมียนแต่บรรจานดอกรัดนั่งเหมือนเมียนมาจำนวนแต่นั้นแต่บังกะละได้เจริญมออัดดับใบเราบานเมียนชีวิตน้องยังเจริญเติมบุกนะเจริญเติมไรนาโรไรนาได้สู่ให้จานเราตามจำทอลตามไอ้นะฟรองซ็อกดีนะไปบริอินเดียก็อดใช้ยันเอ๋ยกุญแจนะแต่ซาจนเกียนดีอดโดยปฏิรัตเตยนะตอนละเมียนมุกเนตีบันเอ๋ยกุญแจโดยแต่จังแต่ปีเจดานปุ๊บอดเมียนใช้ปัสปัวเอ๋ยนอยนาตนาโนนองดับบุญชามอดเมียนโพลินามุใช้ดับซูโรปัสปัวเนาคอจบับเอ๋ยคอจบับอดเมียนนะก็น่ะจังปีเปลี่ยนยนห้องหม้อคือจอบนะคือท่าโพลินเดียเนาหนึ่งตามเจดานตาคืออดเมียนซิดหม้อซูโรปัสปัวยังนอยนาโนนองเลือดตึกได้เดียนะเงินนั่นตะเจดแดนซูยังปนังแต่มด้วยจับนะอัดซูไอ้เซงติดตัวนั่นนั่งนะเงินปัญหาเรื่องลุยกุญแจจับบานตะลุยเยอะจังอ่ะเตะตัวเรื่องนึงนะจับดูมอนซูสนุ่นเตี้ยกุญแจคนเป็นครูเป็นนักมาจุดน้อยเตี้ยขยำกันนะจังดังท่าตาบองโอนักการของพุทธศาสนาจีบิเซกรองการดักนอมอมปีสำนักประซองเจงปีบรรดาประเทศเนียนเนียนะเมียนโดยเฉพาะประเทศไทยประเทศภูมิเมียสไรลังกาลาวญี่ปุ่นกัลเลจันเวียดนามไปจะดำนั่งในน้องนั่งตาเมียนบรรดาประเทศนาคลาได้เกี่ยมีนลัดตะเพียประโฮดดอกไอกอสางวอดในตีนุให้บังกอลักษณะเงี้ยสรุปดอกพุทธบริษัทในเฟรดเตอร์ทวีตุสนาเกย์ตัวโดยจิโจรวมในโครงการทบายมุ่งกลมพุทธสถานเซมเซนั้นในเลือดใดเดียนั้นตาตาประเทศนาคลาได้อายมีนลัดตะเพียบกอสางวอดจะดามนั้นโดยจะลูกรูบันดาลเลิกมาค่ะเมียนไทยจะดามนั้นโดยจะประมาณร้อยกิโลเมียนวอดป่วยนาบังกอลักษณะเงี้ยสรุปดอกกันนะทอมเยตราได้อันเชยนั้นในมวลตะการประเทศเดียนั้นจังจังสู้ลูกครูบรรทัดตาประเทศนาคลาขนาดแต่มีลำตะเพียบแต่อายเพื่อนด้วยบานเจ็ดไทยจะดำนั่นกันนะนะ
ได้บ้านปรับเตามุนเกมออมเมียนเกียนเกียนสไลลังกาคุณจันสไลลังกาบักเตาต่อบักมุนเกมออมนะเตาตันดาเตามุนเกมออมดับบังเตรียมเตียโยตึกใดเตรียมพุทธศาสนาเตียกลายพุทธศาสนาเกียร์เกียร์กลายพุทธศาสนามาเวงเนี่ยกระดามันกลายพุทธศาสนาครบครองดาวฮินดูหรือกลายคลานนั่งเกิดอัตเมียนนาไทยรัสตุกจอลเมียนตะไคตัวตัวยังคุณจันนะให้เมียนจนเกียรติสไลลังกาชั่วอนาคาริธรรมบาลคุณจันชั่วกวดชั่วอนาคาริธรรมบาลจังปล่อยกวดเกิดบัวก็นอนนังสารณะนั่งเกิดสกวดนอนนังน้ำมองนอนนังสารณะนอนนังเรียนอาศัยคุณจันนะนะให้วัดร้านเกิดครบพุทธสถานนั่งอ้อยวัดนาวัดสไลลังกาเนาะจวบหนึ่งพุทธสถานมั้งคุณจันต่อไปนอกไรนาใดจวบหนึ่งพุทธสถานมั้งนะแล้วนาสารนาหนึ่งก็จวบหนึ่งนั่งมั้งจวบหนึ่งสารนาหนึ่งได้จวบวางจวบเนียมนะให้วันนาพุทธกี้ก็จวบหนึ่งไกลจระดังมั้งดาวประมาณดอกแม่โดยประมาณก็ดอกวัดสไลลังกาบัดคุณจันเนี่ยสไลลังกามุนเกย์ให้มอติปติเจนโดยสากรมอติเจนอเมียนนาไทยรัสซาก็โดยสากเจนอินเดียชลกนี้เจนก็อัดออยพาสปอร์ตอัดออยวีซ่าอินเดียโจรมอนำไปรถนาอินเดียนะมอบานติสจอคุณจันแล้วเจ้าวัดเจนมวยมูนิ่งอเมียนนาไทยรัสซาคุณจันออยเตาโดยเอาสมาคมเจนคลานึงออยโดยสารนัดออยต่างคางไทยกรุ๊ปโรมโลกไทยกรุ๊ปโรมนวัดเจนสารนัดถึงนอกเรนไซนะวัดเป็นนักพุทธกิจนั้นนักลายนังมวยแต่ออยเดียรบรองอัดเมนโลกเมนเอ๋ยแต่เจนรบรองไปเลยนังเตี้ยคุณจานะให้วัดเจนเนลันเตียนั้นออยเตาภูมิเมียรบรองประเทศภูมิเมียรบรองคุณจานะให้วัดเจนนาโกเซนารานั้นออยเตาดนจีเวียดนามรบรองคุณจานะนะให้จังประเทศเจนมวยนั้นก็มอมุนเกบตอปีสไลลังกาหายตอปมอเตียสเมียนคางพูเมียเมียนเจียจเนี่ยลบปีพบคางพูเมียกุญจันคางพูเมียคนเราคือเมียนวัดเมียนว่าไอ้กรอนสุบูลบอกเกกุญจันนะกรอนพุทธกิยามวยเนื้อวัดพูเมียเมียนกิจสามสับวัดกุญจันวัดพูเมียหายตอปมอเตียสวัดไทยกุญจันไทยเกิดมอมุนยืนอยู่หายนะนะประมาณสามสิบนามห้าสิบมุนยืนนะโดยประมาณนั้นไทยเตาดาวเดียนโดยเฉพาะพุทธศาสนาก็ปีปอนตามโดยชนามนั้นก็อ้อยพุทธกิจอ้อยได้ไทยมาเทววัดไอเมียนวัดไทยพุทธกิจใบวัดนะสำหรับประเทศไทยมาเทวมันนะนาเกมาเทวนั่งมันหายกรณ์วัดไทยเนาพุทธกิจนั้นเมียนโลหิตดาวมาไพ่ใบวัดกุญจานะหายมาคล้อยๆสามสิบเพียงนะนามก็ได้จังติดได้เทวนั้นហើយបន្ទាប់មកទៀតមានមានខ្មែរយើងគុនចាណាខ្មែរយើងមានគ្រប់ពុទ្ធស្ថានទាំងអស់មានវត្តខ្មែរយើងនៅទាំងអស់ណាគុនចាណាវត្តខ្លះក៏ធ្វើហើយខ្លះក៏អត់ទាន់ធ្វើហើយណាណាដូចមានខណ្ឌគុណមេត្តាមាន9វត្តគុនធ្វើបាន9វត្តហើយការព្រះអង្គម្ចាស់ពេជ្រនេះក៏មាន3វត្តតែមានចតិកាគេផ្សេងផ្សេងឲ្យចតិកាគ្រប់គ្រងអស់គុនចាណាមាន3វត្តទៀតគុនចាណាเราพุทธศาสนาอ๋อคือต่อตรงเตี้ยขมายเยอะมากกับบางไรดอนเราสู้บัวกุญแจเหมือนใบเราสถาเกียรติวัดกับบางแต่ไรคลาหนึ่งเราสถาเกียรติด้วยจิตเจียงตนาวัดอย่างหมดไปกรมเปรียสู้กับเราสถาเกียรติกับเมียนแดนกุญแจนะเราสถาเกียรติด้วยจิตหายสถาเกียรติเมียนสินเกียรติเมียนเอ๋ยยังเราครองสถาเกียรติคิดหายเอาสินเกียรติเราสู้บางคิดไรทวายกรมเปรียจังเกิดเนี่ยพระก็โจรจัดเอาสันทาเกียร์วิ่งกับเมียนได้คุณจ๋านะกรมพระได้ตัวเมียนขาวิกาครบครันไอ้ยังเกิดเอาหนึ่งสันทาเกียร์นะมองโดยมีใบเกียร์แทรกพุทธเกียร์ผสมในดอกขังกราวไว้ลานบะโจรมอหนึ่งอัดอ้อยโจรดอกขังขนองเราได้ขี้ไอ้ตอบเซ็งเซ็งจานคุณจ๋าจานยาผสมในดอกขังขนองนะมองเต้าจำเอาปีบุตรไทยเจนเต้านะมองไอ้ลานไอ้ลานบะไอ้ลานอ่ะกองดอกเกียร์มาตัวยังเต้านะมองเต้าสรุลคุณจ๋าสัมเจนโจลเจนโจลบะพระบะไอจอนสมบัติสมัยชราคุณจ่าชราเมียนเตนดังจังปีบาดังจังมันน้องเจียมแซ่พุทธเกียร์มวยปีบาดยังเกย์เปียโจลมอนะเราตาปฏิเตนมวยเจ้ารักมอพุทธเกียร์ชราอยู่ตัวสเตจชราจอคุณจ่าดัสเตจชราจอปีบาดของกายเจนโจลเต้าจะนายเปียชราบะสันมันน้องสตาร์เกียร์วิ้งจึ๊บโจสรัวดาวประมาณสักมอไพแมดดาวหรือ50เมตร100เมตรนั้นดอกไรตะดอกไรไฟกลมนะ
អញ្ចឹងស្រួលក្នុងការស្វាគមន៍ហើយញាតិញោមភិក្ខុច្រើនគឺសប្បាយចិត្តនឹងពុទ្ធគយាប្រំដើមពោហ្នឹងគុំចាំដល់កន្លែងត្រាប់ដើមអ្នកណាក៏ទៅកន្លែងហ្នឹងសប្បាយចិត្តគ្រប់គ្រប់គ្នាហើយកន្លែងហ្នឹងដូចចូលទៅដល់ក៏គ្មានណាចាប់រំរឿងណាម្នាក់តាំងចិត្តដល់ថ្វាយគុំសូត្រធម៌ថ្វាយគុំសូត្រធម៌ដល់ហ្នឹងគុំចាំច្រើនសមាធិឲ្យចម្រើនធម៌ឲ្យនំហ្នឹងទាំងអស់គ្រប់គ្រប់គ្នាណាចាំដល់ហ្នឹងបើយល់ល្អនៅនឹង2យប់3យប់ល្អគុំចាំពុទ្ធគយាណាញាតិញោមថ្វាយគុំនឹងអស់ចិត្ត3 4យប់3យប់ឲ្យអញ្ចឹងណាអស់ចិត្តរបស់គាត់ណាអ្នកខ្លះតតពីម៉ោងចេញមកវិញបានទៅលេខដតីទៀតអញ្ចឹងទៅដូចជាគាត់ខំបរិច្ចាគបច្ច័យមកថ្លៃឡានស្អីអស់1200ហ្នឹងតែនៅនឹងតពីម៉ោងគំនិតដូចដូចលឿនពេកតែអញ្ចឹងពុទ្ធគយាមួយគួរតែនៅ2ថ្ងៃ3ថ្ងៃ2យប់3យប់នេះល្អគំចាំហើយគាត់ថ្វាយគុំពាក់ទៅមកទៅវិញអស់ចិត្តរបស់គាត់ណាណាកន្លែងនឹងមួយគួរតែនៅបានយូរគំចាំពុទ្ធគយាអញ្ចឹងហើយវត្តមកទៀតវត្តឡាវដូចមានតិចគុនវត្តឡាវមានតិចហើយវត្តវៀតណាមចាប់ដើមមានបដាបដាច្រើនបដាបដាហើយគុនចាណាហើយវត្តខាងពូតាហ្នឹងអានោះស្ដាច់គេមកធ្វើតែហ្មងគុនចាវត្តពូតាហ្នឹងអត់សូវច្រើនប្រមាណមាន12 3វត្តដោយប្រមាណហ្នឹងមាននៅពុទ្ធគយាមួយនៅរាជគ្រឹះតំកសាងថ្មីមួយគុនចាណានៅខាងពូតាហ្នឹងណាហើយខាងផ្សេងផ្សេងទៀតដូចខាងដូចដោយវត្តមកពីកូរ៉េមកពីជប៉ុនអញ្ចឹងដោយវត្តកូរ៉េមាននៅខាងលុមពិនីមានគំចាំវត្តកូរ៉េណាវត្តជប៉ុនមានខាងលុមពិនីបើខាងពុទ្ធគយានេះមានវត្តជប៉ុនមានគំចាំវត្តជប៉ុនមាននៅពុទ្ធគយាមាននៅកូសេណារាកូសេណារាមានចិត្តដៃជាពិសេសជប៉ុនកសាងចិត្តដៃគំចាំចិត្តដៃកសាងច្រើនណាចិត្តដៃសន្តិភាពណាកសាងចិត្តដៃពណ៌សសដោយសារជប៉ុនមានបញ្ហារឿងអតលិកតលិអឺណូហ៊ីរ៉ូស៊ីម៉ាតលិអេតលិប៉ាណាម៉ាណូគំចាំដល់អញ្ចឹងអឺប៉ាណាម៉ាណូនៅជប៉ុនណាអញ្ចឹងជប៉ុនចង់ឲ្យពិភពលោកមានសន្តិភាពមានប៉ះពាល់ដោយប្រទេសខ្លួនឯងណាមកប្រតិភ័យអស់ស្ទើរអស់ទាំងប្រទេសគំចាំពីក្របតលិពីក្របហ្នឹងក៏ប៉ះពាល់យ៉ាងធំរហូតដល់សញ្ញាចោះចាញ់ណាចោះចាញ់សង្គ្រាមណាដល់អញ្ចឹងហើយបានលោកគេមកធ្វើចិត្តឲ្យសន្តិភាពការចិត្តឲ្យសន្តិភាពគ្រប់កលែងគ្រប់ពុទ្ធស្ថានទាំងអស់នៅក្នុងប្រទេសឥណ្ឌាហ្នឹងណាក៏សាងចិត្តដីមួយមួយហ្នឹងណាបានមានលោកនៅទេព្រោះរសារតែឥណ្ឌាហ្នឹងវិបាករលោកមានតែពុទ្ធគយាមួយមានដូនជីនៅម្នាក់ទំចាននៅពុទ្ធគយាហ្នឹងណាមានដូនជីពីជប៉ុននៅម្នាក់ក្រៅពីនោះហ្នឹងក៏សាងចិត្តដីឬឲ្យប្រទេសដតៃនៅហ្នឹងណាណាកណ្ដាប្រទេសគេរីកចម្រើនទៅអត់សូវមានលោកគ្រប់គ្រប់ប្រទេសអត់រីកចម្រើនលោកចាប់ដើមថយចុះគឺចាដើម្បីថៃម្ដងមិញមានរហូតដល់3 35ម៉ឺនដល់ឡើងនឹងសល់25ម៉ឺនបើនេះ10ម៉ឺនហាយបាត់ត្បាត់ណាណាហើយយើងពីដើមមិញមានច្រើនដល់ឡើងដល់យល់ថាថយធ្លាក់ចុះដែរណាចំនួនប្រសងយើងណាអញ្ចឹងវត្តដែរមានដែលកសាងនៅពុទ្ធគយាដែលមានសមត្ថភាពកសាងមានដណ្ដប់ដោយកណារៀបរាប់មកអញ្ចឹងណាទី1ស្រីលង្កាទី2ថៃឬភូមាណាតែភូមាមកមុនតែកសាងតិចជាងថៃណាថៃអាចថៃទី2ហើយភូមាទី3អញ្ចឹងណាខ្មែរអាចទី4ទី5អញ្ចឹងទុំចាណាដែលកសាងពុទ្ធស្ថានហើយតែសារញាតិញោមខ្មែរយើងទៅបីប្រទេសយើងក្រអីមែនតែក៏មិនតែកសាងវត្តនៅគ្រប់គ្រប់កន្លែងពុទ្ធស្ថាននៅប្រទេសឥណ្ឌាកសាងបានទាំងអស់ដោយសារសទ្ធាជ្រះថ្លារបស់ញាតិញោមដែលមានដល់ព្រះសម្មាសម្ពុទ្ធជាម្ចាស់នោះណាអញ្ចឹងក៏ឲ្យកសាងកន្លែងនេះទៅបើយើងក្រោកមកក៏យើងខំតស៊ូស្វាត់ស្វែងញាតិញោមក៏ខំចូលបច្ច័យម្នាក់បន្តិចបន្តួចដើម្បីកសាងពុទ្ធស្ថានវត្តនៅពុទ្ធស្ថានហាក់ដូចជាកសាងវត្តដើម្បីបូជាគុណដល់ព្រះសម្មាសម្ពុទ្ធជាម្ចាស់ឲ្យអញ្ចឹងគំចាណាចាំអ្នកខំដើម្បីខ35,000រៀលមក1000រៀល2000រៀល10000 30000 40000ទៅអ្នកខ្លះមានសទ្ធាជ្រះថ្លារហូតដល់50000ដុល្លារក៏មានដែរកសាងដើម្បីជួយកសាងទីទីទីអីណាផ្សេងផ្សេងណាណាជាគុណរបស់គាត់ទីមួយទីមួយនេះគាត់ការកសាងគាត់នៅណាធ្វើនៅនឹងបានគំចាណាណាដល់តើឃើញកន្លែងមោទនភាពខ្មែររបស់យើងក៏មានមោទនភាពចំណុចនឹងគំចាកសាងវត្តបានច្រើនពុទ្ធស្ថានគ្រប់កន្លែងណានឹងគឺគណៈដាក់ដាប់ទីកម្មរបស់ខ្មែរយើងសូមកសាងគណៈលោកគ្រូបណ្ឌិតអ
ได้ไล่เบอร์ยังในยามปีประจำชั่งโดยเชียกันนะทอมเยียตราช่วยตัวการประเทศเดียนังนักน้องจำนำเนี่ยการปกติศาสนาตาประเทศน่ะได้เมียนทอมเยียตรานั่งเติบานชราให้ยักยอบจึงเกลือกรุ่มหนึ่งก็น่าสังเกตเมื่อเต้าโดยเฉพาะสไลลังกาโดยเฉพาะงูให้คุณจานะต่อมาเตี๊ยบไปเกี่ยวประเทศไทยคุณประเทศไทยที่ใบไปเกี่ยวประเทศพม่านะที่ไปประเทศพม่าทำไมดับที่บุญที่ปรามได้ทำไมเยอะเต้าจานคอยคลอมอด้วยปรามพม่าชนามเพื่อชนามนั่นจานคอยคลอยมอชรานั่นเองทำไมยังมอชรานไอ้ดับที่บุญที่ปรามบานนะนะแต่โดยไทยดับที่ปีพายไทยอ่ะบอสไลลังกาวิ่งโดยแต่เด็กมอบานจำโดยสารรถไทยบาลเกคอนโทรกุญจานะบาดเมนลุยไหมใจรถไทยบาลบาลให้ไหมปากกาประเตียนเมนลุยเปลี่ยนหน้าซองรถไทยบาลเปลี่ยนนังดังจังหวัดไลลังกาโมจานกุญจานะมาไปกบเรียกกิสลิซอเปียซอเด่นกุยสดทัวนังบาลครบครบเนื้อก้อยสายจนเกียร์ไลลังกากุญจานะยันยนครบเนื้อสดทัวบาลต้องอ้อตะเคียนนะแต่กรมเมืองเป็นไลลังกาคุยกรมเมืองกุญจานะแต่เป็นคุยจนการลงคุยคำพูดสะดวกจึงดักลงเป็นอย่างจุ่มวิ่งสะดวกจึงคุยสะดวกจึงดักจ่าทั้งเองจะจนคุยไปกรมเรียกสะดวกจึงคุยให้สะดวกจึงต่อคำพูดไปลงนอกคำพูดเกือบไปบะเมื่อเด้อโลกนอกคำพูดธรรมดาเทศนาธรรมดาน่ะจนการกอลโปยังคุยสะดวกจึงดักกอลโปยังก็เมียนบะเมียนสำหรับนอกอ๋อคือไทยกุญจ่าไทยคือสำหรับนอกอ๋อน่ะตัวไฟกลมเรียกไรมวยมวยตามแบบแผนตามผมไปเรียนเรียนล้วนจังเตอร์กันนะก็นะแล้วเคยทำไปเรียนเยอะก็การแต่เกียร์มาให้ให้กันนะเมียนสมโนจงครอยมือเจ็ดลูกครูมันเด็ดแบบปอนจมวยนังเยอะเนี่ยทรวงศึกษาเรียนโซตามกับปีปัตรัยใบก็แต่เยอะเหมือนเดิมแบนตะการตีนุกไอ้ยังมันลือเซิงเซิงโดยเฉพาะยังมันลือโดยเฉพาะที่กรงยังมันลือโดยเฉพาะที่กลายในประสมาสามพุทธลอบหรือมอนกองเตยน่ะโดยเฉพาะเมียนที่กรงเรียจึกรึหรือก่อซาบุไทยหรือก่อเวซาไลหรือก่อดอตเตยดอตเตยเตียนนั่งนำเมียนกรงอัลลวัยเมียนกรงไอจะดามเพียเรียนอาศัยหรือก่อดนตรีเตียนนั้นขนมจมน้ำกรงต่างอ่อนนั้นได้ยังครอบลื้อเปี่ยนในขนมปัตรัยใบดอกนั้นตาเราหุ่นมาโดนไปจมบอลนั้นเป็นในตาเราซาดอกนั้นหรือก็มีการพลับโดให้ลุกลุ่มหนึ่งจมพวกช่วงพลับโดแต่ก็แล้วแต่กระซายเชียวมองมองปล่อยต่อมันก็ได้ช่วงด้วยดาวเวงคนจัดด้วยดาวเวงนะโดยเตรียมแซ่ประเด็นสายอัดพลับโดโดยช่วงด้วยดาวต่างอ่อนคนจัดวารานาซีวารานาซีสมัยองเลฮะบันดาราอย่างแต่เขาเนาะดาวารานาซีนะไอ้เนาะแดนกาซีฮาวกาซีกว่านะเนาะเรียนอาศัยอัตราโดนะนะโดยแนวคางลมโดยแนวคางนักพลับโดดับเซนคางกอสัมปีนะคางกอสัมปีแม้แต่ขนมสก๊อตไอ้กับพลับโดดับสก๊อตเซนคลายสก๊อตสก๊อตไอ้นะไอ้เต้าคางแต่ในยัยโดยรวมคืออัตราโดกุญแจนะชั่วโมงเนาะโดยดามต้องอ้อนะอัพพลับโดนร้อนนั่งใบเจียกลายนามอัพพลับโดนต่างอ่อนนั้นก่อนแต่คางจุนกากระแลงพลับโดยแต่บอลบางเกย์ห้าจังดังนั้นการพึ่งเกย์ห้าชั่วโมงโดยทำไมพุทธกาเกย์กระสับบานกระสควอลกุญแจนะกระสควอลอ้อครบครบกระแลงนั้นนะทำเป็นพลับโดนโดยการอ้อคืออัพเกียบานกระแลงนี่เกี่ยวกับพุทธประกอบว่าพุทธศาสนาแต่ทรอปอังกองดาวในนังเมียนไอเมียนทัวเมนไอนักไรนังเมนล่ะให้ทรอปบานสมัยนักเรียนจำเจ้าเมนต์ดอลก็เคยจังโดยกระปการต้องอ้อคุณจะอันเมียนไรนะบัดบองกระปัดบองคือบัดบองในสมัยดาซอกในสมัยเรกเกียชมทาอาซอกฮาเรียนี่ดักอาซอกอาซอกซอสดอมนะซอกซอสดอมบานบัดคลาไอคลาบานใบใบบะคลาแบบนี้นะสอดไตสอดสอดไตคลาสอดตะกวนเวซาลออตมาเนสาเลคางเวซาไลนะคางเวซาไลซอกซอสดำเนาะนอแทนซาบันออได้ซาแดจนเกียร์ฮินดูนะเกยอลคอกกตาซอกคือซอกซอสดำกตาสมานแต่ปลุยบอกเปลี่ยนสีแบบบอกเกย์ใบปลุยหมดเละอะไรนั่งกุมจังดอนจังแล้วเงียบโยมบอกเกย์นั่งเกียร์จนบอกเกย์นั่งเกออัดอัดใบใบบะบานอัดใบใบบะกระแทกซาตุกโบดอกดอกปล่อยมอบานเกตกวาดดอกเคยเงินเปลี่ยนแม่ไหนบางท่านอ๋ออะไรในพุทธทานอ่ะอะไรในชั่ววัดโกดาเกนัสลาดอ่ะวัดหนังอะไรเด็กปองอ่ะตรงตร
รองอายุสังฆาคุณจังนะสอกสอกแล้วนั้นโดยเราออยังเกมอ้อคุณจังอดบัดบองอันเอ่ยเมียนตอกันเราออให้สอกสอกแล้วเมียนนาใบใบบัดเราออนอ้อกล่าวเป็นนั้งใบใบบัดอ้อถึงเราสารนาใบบัดรถปรำกอกมือกองนะนะก็ได้ก็เยอะก็ได้กองเอ่ยจังนั้นนะนะโดยเราคำลงพินีนั่นก็คือดันเตี้ยบังบักแซบักไอ้มาจอมากรอมันจังคุณจังจังเกิดเรื่องศาสนาคุณจังศาสนาจังศาสนานาคลังเจียงเกิดเถอะบาปศาสนาซอยเจียงไอ้จังนั่นนะครบครบเลยแต่ประวัติพุทธศาสนาเยอะมากแต่แต่เถอะบาปเถอะไปไปบักเกจังมวยจอมวยเมียนนั่นนะสมัยพุทธประองโดยศาสตร์ทัวบอกประองเกิดเนี่ยเปิดประกอบตอนแต่ชนะตั้งปีเนี่ยบันบานบันบานหาได้ชนะเปิดประกอบคุณจานะชนะเปิดประกอบชนะจัดบางเยอะนะนะชนะจัดบางเยอะก็ทัวร์เนี่ยดัตเต้บางมันบีบเบียนเกนหาได้ชนะเปิดประกอบคุณจานะชนะน่าบีบเบียนเกนบันไดยังจานยังซอยบันไวบันไปบันถือบาปเกมวิ่งซอยสนายเยอะเหมือนกำลังอ้ออัดเหมือนอัดเหมือนมันจัดไอ้แต่ถือบาปเกบาปไอ้เนี่ยโดยสารเมื่อเกมเมื่อไอ้แล้วซอยจังเยอะเหมือนไอ้เราเราถือบาปเกไม่นานนัดเกตัวเว้นคุณจานะอันนั้นบัตรยืมเงินสมัครเพียบเปิดประกอบมานะบัตรสนับยืมซอยตาแต่เนี่ยนุ๊กรอจึงยืมเนี่ยนุ๊กเมียนจึงยืมเงินแต่นันทีชนะนี่เกะกับไว้เกะไว้แอร์ถือว่าเกะถือว่าแอร์นันทีชนะนี่เกะแอร์อย่างนะบัตรยืมซอยกุญแจนะบัตรดึงมอบโดยพร้อมโดยเกี่ยวภาษาสตาร์แต่ตีมือบอลพบเลิกอย่างนะไอ้ทัวร์บอลอาร์เมนบอลอังอักเลห์เมนไอ้เจ้าชนะมวยเนี่ยดัตเต้กุญแจตัวใบเนี่ยดัตเต้ถือไอ้ดอกอังอังก็มันมีตาทอดอ้อโดยสาทอบอกอ้อมบอกอ้อมเป็นโลกเว็บพอดเจนปีโลกนี่ต่อให้คุณจานะตอนนอดับไปแต่เป็นเอาสัตว์โลกเจนปีตุ้มจังนะดังจังอ้อมมันไอ้เราคลายปีพบโลกนั่นนะนะอ้อก็เลยเอาไอ้ละลีนหายคุณจานดังจังจำไว้นั่งได้เนี่ยได้ครั้งกระตือรือร้นทั้งปีเนี่ยสัตว์เราก็เนี่ยมันก็เชื่อทั้งปีเนี่ยฮาตาเชื่อดับปิดกอดกุญแจนะนะในมูลอกุญแจนะจังในมูลสูบต่อตีกุญแจนะนะบรรดาตามช่องกันนะได้มีบทพิสูจน์ทรอปฉลองการตะการบรรดาประเทศเตยเตยเตียดให้ช่องกันนะตัวละปอร์เมียนแดงปีนี้ทุกการเลยย้อนหอนังพองก็โดยจีก็ได้ในตามธรรมดาในประเดี๋ยวเจาะตะการบรรดาประเทศมวยมวยนั่นคือยังแต่งแต่ฉลองการในก็ยังการสแกนมาซินสแกนไอเครื่องสัมผัสได้จบจมวยครูนยังนักสัมผัสการนำเมียนโดยจีประเทศทอมๆได้ช่องกันนะตลอดตั้งนั้นเมียนโดยจีออสเตรเลียเมียนโดยจีแคนาดาเมียนโดยจีสหรัฐอเมริกาหรือก็ไปทางเอเชียดาวนั้นในประเดี๋ยวเจาะโดยจีมันเซาเจ้าจีปัญหาลายในลูกครูบรรดานาคือพวกก็นักเป็นเด็กเคยเยอะขนมเนียมจุบสังสิสบังสบายใจจีบอนั่นคือเวหะไปด้วยจีพวกก็ต้องบานดังอภินิมิตสัญญาโมทัสซันเด็กเพียบให้มันเซอร์จีเมียนกาชายเชหรือก็รัตบดหรือก็ตั้งรังสูนอมเยอะไอ้นั่งจราณานาประมาณเทกันนะให้จีบเซนุโดยจราณกอดเมียนแต่สัวจับอารมณ์แต่เลยอาการปลอดแต่บานอันบวชระบายเยอะวิ่งเมาปีขังหน้าเมาปีขังในให้จีบปุตตะศาสนาหรือก็ไว้คือกอดจับอารมณ์ระเบียบจังเตะตอนนี้โดยไล่ในขนมนกบาสเนในขนมยอดฮอนั่งยังเคยมีนักเสียสำเร็จผมแปะไปเจศาสนาดอตเต้ขณะนั้นจำขณะมันตำแหน่งเจศาสนานาเต้ผมได้บอกเคยสำเร็จผมแปะนักคลายโคปียังประสงค์จะนักการบุพศาสนานั่งยังเคยท่าเนี่ยได้ชายเชนนั่งหักไปด้วยเจริญบัตรรูปชายเชนนั่งชราอันจึงยังเตียนครูบดนานจังเจียจมน้อยบุ้ยได้ยังกูจับรอมฟองได้จมน้อยนี่ขณะจำนวนจงกร้อยขยมกนาสมสูมาสมโนเทียดให้คางขยมกนาเนี่ยคือดอลเมาจังฮันตรองบัตรให้หลุดรูเหมือนเดิมก็เรียดไตรกันแต่ยกเชลเดอร์ให้ขณะจังคือประทายมาสมโนเทียดเตอร์หลุดรูเหมือนเดิมให้นางบรรจบกรรมวิธีจำบดอกนาคือเปียปอนจมวยนางจนเชียดอันเดียดอีกตัวนางบตามาหลุดรูเหมือนเดิมสักซาสไปยอตึตาเกมีนโมตนาเพียบจมวยนางปฏิเกได้เมียนประพุทธศาสนาเจตีตังได้เมียนประพุทธศาสนาในตีนังการล้างเนื้อกลายนั่งสำหรับครูนเก็บตัวนั่งตาเกมีนโมตนาเพียบไออย่างนาคลาดได้ในครูบดินขณะคุณจ้านะสำหรับจนเจียนเดียนั่งมัดเกมีนโมตนาเพียบแบบแบบมัดชมเด้แต่บาสันยาประเทศในปาลเวงเกิดมวยขนมใบโมตนาเพียบบอกเกมนั่งประเทศในปาลคุณจ้านะ
เตนปาลกมลมตนะเพียบใบยางบักเกคือตีมวยคือเกี่ยวกับแรงแต่ก็แล้วบอกเรียสมาสัมพุทธเจ้ามาจากนั้นลุมพินีกุมจากมีมรณะเพียบเกี่ยงคลั่งนะพุทธศาสนาอภิภพโลกได้ก่อนประเทศในปาลก็เตือนแต่โดยสารลุมพินีถึงอ้อนะก็ได้จ้องจะเมื่อลุมพินีกับแรงปาลุมพินีกับแรงป้องประสบอย่างนาอย่างนานะคือมีมรณะเพียบให้ปานลุยโจรจานเพราะขนมเนี้ยสามสิบดอลลาร์กุมจานะโจรเมื่อเนี้ยสามสิบดอลลาร์เป็นมันมาโยงกิจกรรมดอลลาร์การปีดับน้ำมันฟรีต่อฟรีต่อปล่อยมอนึงเราคณะปะเมาในกิจกรรมโครงเดี๋ยวอดเมียนอดเมียนจำนวนโจทย์คือโยนนะได้โจทย์ต่อครั้งในปักกิจสมองไปปรามดุลาคุณจานะเรากรอมอติสเราปรามดุลาโดยชอบมันเราปรามดุลาเดี๋ยวสามสับดุลาครับลงปีนี้นั่นคือมวยน้องใบหมดนักเพียบบักเกอหมดนักเพียบทีปีคือกิมเมียนน้องอาวระคือน้องแฮมเปียนปวดจริงเก็บปักน้องไปพบโลกนะโดยมันปวดจิตผมบุญผมบุญกิโลปีว่าปีเชลสมอตปีสมอตเต๋อคุณจานจุดผมบุญกิโลดอยประมาณนะนะน้องพวกหิงเกย์พบโลกเมื่อน้องให้มาเปลี่ยนพวกหิงเกย์กุมจันหายมรณะเพียรที่ใบบาจนเกียรติในปาลคือติเฮียนบอกเกติเฮียนบอกเกครั้งเลยไปพบโลกเนาะกุมจันอ่ะคือเกณฑ์จังนะเปรียบเทียบเมื่อเทียนพบโลกใบเทียนเสียสะรอดก็ได้เปรียบเทียบเต่าบางหนึ่งติเฮียนบอกในปาลคือเมื่อประเทศเกย์เราเลือกน้องมือมือเกย์ประกาศเปรียบประเทศเกย์บาสกุมจันเกิดครั้งปนาระกันนะวิ่งนะจังบานเก็บของฮัทออยเทียนบักเก้มวยมวยดะโยตะเลยเลิฟน้อมฮัทออยยับใบมาแค่ก็เป็นสลับได้คุณจ่าออยออยดังดาวัวนึกไอเมียนปุ๊บนึกไอยับบานแล้วใครเชื่อไอยับบานอันเจิงนั่นนะอันเจิงบานเทียนในปาลเก๋สาวไปพบโลกกับเจียนเทียนดอกคลังคาเลยไปพบโลกหมดนะแต่ไปเจียนเทียนเบียคุณจ่าเทียนเบียนั่งเนี่ยรู้มันว่าโยไปในปาลต้องอ้อคุณยกนี้ปลต้องอ้อมนะครับวัคเทียนน้อยเดือนจังบานเทียนดีเรื่องมอมปานนะครูวัคซัดเป็นในปลานะเทียนในปลามาเป็นวัคต้องอ้อมนะหลังจังบานเทียนในปลาคือคลังให้เทียนในปลานั้นปกแกรมย่างคือแกรมคาร์มอนยึดที่กาเจวิเซนเทียนแต่กาเปียโนบริจเวียงกุญจานะไอ้เมื่อเยื่อดังในเยื่อนั้นเต้าจังถือบาบริจเจียเต้าดำไปโจกอลบริจเจียเดสมาสมาร์ตในกีเมื่อดังเตียนพวกเทียนกับกาเปียนนั่นยังมีมรณะเพียบบางอย่างบางประเทศในปาลกุมจังไอ้ครั้งเดียวเองเกิดมีมรณะเพียบตรังศาสนาศาสพุทธศาสนาเยื่อเกี่ยศาสนามวยได้ปิดพบโลกการศาสนาจารย์เกี่ยให้ศาสนามวยได้เกี่ยศาสนาสันติเพียบกุมจังนะไม่อดเบียดเบียนเนี่ยดัดเตยละโหดมอละโหดในปัจจุบันนะเกี่ยเกี่ยวรูปเนื้อมิตรสัญญามวยอวิภพโลกดังทายเกี่ยวอาหังซาคุณจ่าอาหังซาดับเปิดประกอบคุณจ่านะอวิภพโลกดังเคยปฏิเดียจางก็โดยซาแต่พุทธศาสนาแต่บอกคอมเมนต์พุทธศาสนาคณะก็อัตเตอร์เดียแต่นะคอมเมนต์พุทธศาสนาอัตเตอร์นานนะจังเกย์ก็มีมรณะเพียบคลังแต่โดยบอกปีปฏิเนี่ยโดยสไลังกาก็มีมรณะเพียบคลังเจียงเดียนะโดยสายเดียมีศาสนาจารย์หายคุณจ่านะไทยเดียก็เกมันสอบประมวลพุทธศาสนายังจราบางเกตเจ้ากาประมวลกับคางประมันศาสนาบางเกตุจานะนาดังจังแล้วพุทธศาสนาเยอะบันบนตีปีบางเกนะดังจังเตี่ยตรงศาสนานั้นจำลายเมียนปนังนะดังจังไปคล้อยขณะจังคอยยันยมนาแต่จังตีบรรจบกุญญายันยมนาแต่ควัดเมียนโดยเจียเมียนปัญหาคางกรมปัวซาเมียนปัญหาเพลาจัดหรือจังสำหรับครูนไอ้เซ็งเซ็งกุญแจน่ะขณะจังอ่อยเงียบโยมจังจูบโดยสารดักสกมาเยิ้งจุ่มกาลเงียนกระไรคละเงียบโยมลดเลี้ยตึกโดยตึกโดยหนึ่งเปลี่ยนจุ่มจังว่าไอ้เงี้ยนะเงียบโยมลดเลี้ยตึกเงียบคางสำหรับรถคางไอ้เงียบเงียบโยมตาจังก็สำหรับครูนหรือก็เล็บนำสำหรับครูนไอ้เงี้ยนะออกสังเครื่องน้องจีเวิร์ดนะขณะจังจุ่มมนุษย์จัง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 จูบน้องประเภทนักจังจูบดอกนาตีมาไปนาตีสมัยสนาคนี้เองจังนะนะกดแผลไว้บางกดกันนะกันนะตัวเองจังอ๋อสังคมน้องชีวิตจังนะจังอ้อยกำลังจัดน้องประเภทนั่งนะจังนี้ดอกนาตีไปนาตีกระลาบองไอ้ตอนนี้เงียบโยมนาป่าสังคมน้องชีวิตเองจังก็อาจูบสมัยสนาเรื่องนั่งตามจังนานะนะจูบจูบจมูกจังนาตามสมัยสนาเรื่องนั่งจังเก็บตีปึ้งน้องประเภทนักป่าสังคมน้องชีวิตเองจังนะนะก็ท่าชีวิตบักยมนะก็เป็นข้อดีจังมาแต่ยังต่อสู้กุมจานะแต่จังบะเมียนไกลนาบะ
ั้งหลายฟังคุณจันทร์นักไรนักไรนักช่วยปรับหมอเตี่ยโมกยังนาฟังตามอีทูซับตามเฟซบุ๊กเอจามสนับสมาเฟียบสันกดรับจองจองก็บอกอย่างให้จองจองก็ที่กันนาหนึ่งโยจูนกวาดแซ่เดี๋ยวจองก็ใบโยนะจูนกวาดมองนะนะโยตะจูนกวาดมองเดี๋ยวจำรถตึกไอโยลาตะจูนกวาดนะส่วนจุลยมาเออมาโยลาตะจูนโยมนะดับกวาดมองรถบัสรถนี้อัดนะแต่ย้อนถ้าสังคมถ้าก็ปิดสมัครสมัครเนี่ยกดกองสบายจัดมาเว้นกุญแจนะโดยสารแต่มนุษย์คลานึงคว้าปฏิปึ้งกุญแจนะปฏิปึ้งคือตะกรุดไอ้ตะกรุดอ่านจังเกียร์กับเพื่อนมนุษย์ยังการมองเงินไอ้ภาษาเจ้ามนุษย์เตี้ยกุญแจนะบังคับจะสัตว์เว้นเงินไอ้บังคับจะสัตว์เว้นกุญแจนะเบอร์นะการมวยสัตว์ไอ้เมียนสเกรซอกอัดเมียนเลยนะการจะสัตว์ตัวใบกิบกาแล้วนะโอ้โดยนาตีมองกุญแจបានអញ្ចឹងគឺអរច្រើនបន្តទៀតក្រុមនិតកណាណាអញ្ចឹងអស់អស់ពេលវេលាល្មមហើយបើបាត់ថែមចុងក្រោយតិចទៀតបើសិនហើយបើតាមទៀតគុំចាប់បើសិនណាណាបើមានពេលអីអាចសំណេះសំណាលរឿងធោះអីខ្លីខ្លីគុំចាណាការតស៊ូជីវិតហើយមានធោះខ្លីខ្លី5នាទី10នាទី20នាទីអាចជួបគ្នាខាងមុខបានគុំចាណាអាច3 4អង្គ5អង្គណាឲ្យយោបល់គ្នាគុំចាំអ្នកមកឆន្ទិកាឲ្យផ្សេងផ្សេងណាគណៈអញ្ចឹងធ្វើអញ្ចឹងបានណាអាចចូលរួមបានពេលខាងមុខឬពេលណាមួយត្រូវការខ្ញុំណាចូលរួមឲ្យទៀតនិមន្តទទួលបានគណៈបវរណាទុកឲ្យគុំចាំពេលណាណាស់គ្នាបានហើយសួររឿងអីក៏សួរបានគឺនៅក្នុងណាសួរបានក៏ឆ្លើយបានក៏ឆ្លើយមិនឆ្លើយបានក៏ទុកក្នុងឱកាសខាងមុខគុំចាំអញ្ចឹងសូមប៉ុណ្ណឹងសូមឲ្យព្រះអង្គចាស់គណៈគណៈគណៈអព្រះគុណច្រើនមែនតើលោកគ្រូបណ្ឌិតណាហើយអញ្ចឹងក៏ចម្រើនពរដល់សាធារណជនទូទៅផងដែរថាឥឡូវនេះសម្រាប់អ្នកទាំងឡាយណាដែលបាក់ទឹកចិត្តហើយមិនមានគណិតចង់រស់បន្តទៀតហើយមានការរកវិធីសម្រាប់ខ្លួនផ្សេងផ្សេងដូចជាចង់លោតទឹកសម្រាប់ខ្លួនចងកឬក៏លេបថ្នាំឬក៏បកាអ្វីផ្សេងដទៃទៀតនោះលោកគ្រូបណ្ឌិតថាបើសិនជាអាចសូមឲ្យលោកបានជួបជាមួយសិនណាជជែកជាមួយគ្នាបន្តិចសិនណាហ្នឹងគឺលោកគ្រូបណ្ឌិតមានថ្នាំឬក៏មានវិធីយ៉ាងណាដើម្បីធ្វើឲ្យអ្នកទាំងអស់គ្នាហ្នឹងមានកម្លាំងចិត្តឡើងវិញណាអញ្ចឹងឲ្យសូមឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរសាធារណជនទូទៅកុំបាក់ទឹកចិត្តណាអញ្ចឹងយ៉ាងណាក៏យើងអាចអភិគ្រោះជាមួយនឹងព្រះអង្គបានហើយលោកគ្រូបណ្ឌិតគឺគង់នៅវត្តណាឡោមណាហើយជាពិសេសសម្រាប់ញាតិញោមទាំងឡាយណាដែលបានដឹងប្រសិនបើមានជនទាំងឡាយណាដែលបាក់ទឹកចិត្តណាហ្នឹងគឺជួយផ្ដល់ដំណឹងឲ្យលោកគ្រូបណ្ឌិតផងណាលោកគ្រូបណ្ឌិតអាចទៅជួបជាមួយនឹងបុគ្គលទាំងអស់ហ្នឹងនេះគឺជាអ្វីដែលជាចុងក្រោយរបស់លោកគ្រូបណ្ឌិតគឺមានន័យគ្មានខ្លឹមសារមែនតើហើយជាពិសេសគឺនឹងសម្បទានពេលវេលាតទៅខាងមុខទៀតពាក់ព័ន្ធជាមួយនឹងការចែករំលែកចំណេះដឹងដល់សាធារណជនបងប្អូនខ្មែរយើងព្រោះគោលបំណងចង់តែចែករំលែកនៅអ្វីដែលគេហៅថាជាសេចក្តីសុខអ្វីដែលជាសន្តិភាពណាទៅរវាងគ្នានឹងគ្នាប៉ិនប្រកាសណាលោកគ្រូបណ្ឌិតទៅពេលខាងមុខទៀតខ្ញុំកណានឹងមានឱកាសណាដើម្បីនិមន្តណាលោកគ្រូបណ្ឌិតចូលរួមជាកិត្តិយសបន្តទៀតប៉ុន្តែសម្រាប់វគ្គនេះគឺសូមបញ្ចប់នៅត្រឹមសប្តាហ៍ហ្នឹងហើយតទៅមុខទៀតយើងនឹងមានឱកាសក្នុងការជួបឯដែលសម្រាប់អាសប្តាហ៍ក្រោយយើងនឹងជួបជាមួយនឹងវេក្មិនកិត្តិយសអាថ្មីបន្តទៀតហើយក៏សូមគោរពណាថ្លែងអំណរគុណដឹងគុណណាច្រើនជាអ្នកកម្មការចំពោះលោកគ្រូបណ្ឌិតណាដែលចំណាយពេលវេលាដ៏មានតម្លៃរៀងរាល់អាសប្តាហ៍ចូលរួមជាមួយនឹងកម្មវិធីរបស់ពុទ្ធិកសមាគមប្រសង់ខ្មែរសហរដ្ឋអាមេរិកណាអញ្ចឹងគឺមិនមានអ្វីជាបដិការៈតបស្នងសងនៅទឹកប្រទេសដ៏ថ្លៃថ្លារបស់លោកគ្រូបណ្ឌិតទេគឺមានតែម្រាមដៃ10គោរពប្រគៀនពរណាដល់លោកគ្រូបណ្ឌិតណាសូមមានប្រជាមីយុយឺនយូរគង់នៅជាមលុបណាដល់បរិស័ទទូទៅបន្តទៀតហើយក៏សូមខន្តីអភ័យទោសរាល់វិបត្តិជាកំហុសសម្រាប់រាត្រីនេះផងដែរដល់សាធារណជនទូទៅប្រកាសណាមចាស់គ្រប់ព្រះអង្គក្រែងបើខ្ញុំប្រកាសណាទាំងពីព្រះអង្គណាបង្កើតជាកិច្ចសន្ទនានេះហើយស្គាំស្គងដោយកាយវាចាចិត្តក្តីណាក៏សូមខន្តីអភ័យទោសហើយសូមឲ្យត្រេកអរជ្រះថ្លាទទួលយកតែសេចក្តីល្អណារស់នៅជាសុខដេកដើរឆោអង្គុយជាសុខទាំងអស់គ្នាណាសូមអនុមោទនាណាពីកម្មវិធីនេះ
ติมัดสามนาเซนิสัตขมายได้สมรอบสมรู้ได้ขยมกันอาตมาเพียบสัทธามณีสุปัญญาไอ้นางเมียนนาเวกมันเกติโยคือหลวงครูบันดัตนามหาสังเครียมนึกน้องสัปดาก็ดูเจริญไตรนี้ก็สนมัตถะเป็นจบแต่ตรมปนัยเองนั่นจังปีกรรมวิเทก็สมกราบถวายบ่งคุมเลียนางจำรานปอเลียสมอประกุลนางอกุล